إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. އާދެ، ސޫރަތުލް ފާތިޙާގެ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ސޫރަތުލް ފާތިޙާ ނުވަތަ އަދި އެނޫންވެސް ޤުރުއާނުން ކިޔަވަންޖެހޭ ސޫރަތްތައް އަޑުހަރުކޮށް ކިޔަވާ ނަމާދުތަކުގަ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް އަޑުހަރުކޮށްތޯ ކިޔަވާނީ ނުވަތަ އަޑު މަޑުކޮށްތޯ ކިޔަވާނީ؟ އެ މައުޟޫޢު އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރު، އެކަމާ ބެހޭގޮތުން އައިސްފައިވާ ދަލީލުތައް ދަންނަވާލާފަ މިއަދުގެ ވާހަކަ އަޅުގަނޑު ނިންމާލާނަން. އެ ކުރީގަ ތިބޭފުޅުންނަށް ހަނދުމަފުޅު ކޮށްދޭނަން. ކުރިން ވެސް އަލްއިމާމް އިބްނުލް ޤައްޔިމް، އެއީ އިމާމް އިބްނު ތައިމިއްޔާގެ އެންމެ މުހިއްމު އެއް ދަރިވަރު، އިބްނުލް ޤައްޔިމްގެ ބަސްފުޅު އަޅުގަނޑު ތިބޭފުޅުންނަށް ވާނެ ދެންނެވިފަ. އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ ޒާދުލް މަޢާދުގަ، كدت مع رسول الله صلى الله عليه وسلم، ބައެއް ފަހަރަށް ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް އަޑު ހަރުކޮށް ވިދާޅުވޭ، އަދި ބައެއް ފަހަރަށް އަޑު މަޑުން ސިއްރުން ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔަވާ ވިދާޅުވޭ. އަދި ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ސިއްރުން ކިޔަވާ ވިދާޅުވާލެއް ގިނައޭ އަޑު ހަރުކޮށް ބިސްމި ކިޔަވާ ވިދާޅުވާ ވަރަށްވުރެ. އަދި އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ كدت مع رسول الله صلى الله عليه وسلم ދަތުރުމަތީގަޔާ އަދި ރަށުގަ ޤާއިމްވެވަޑައިގެން ހުންނަވާއިރު، އަދި ދުވާލަކު ފަސް ނަމާދު އެކަލޭގެފާނު ކުރައްވާއިރުގަ، ދާއިމީ ގޮތެއްގަ އަބަދު އަޑުހަރުކޮށް ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް އެކަލޭގެފާނު ވިދާޅު ނުވޭ. އެއީ އެއްވެސް ޝައްކެއް އޮތް ކަމެއް ނޫނޭ. އެހެން އެކަލޭގެފާނު އަބަދު އަޑުހަރުކޮށް ވިދާޅުވާ ކަމުގަ ވާނަމަ، އެކަލޭގެފާނުގެ ޚުލަފާއުއް ރާޝިދޫންނަށް އަދި އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންނަށް އެކަން ވަންހަނާވެފަ ނެތީހޭ. ކޮންމެއަކަސް މީ އިބްނުލް ޤައްޔިމް ދެކެވަޑައިގަންނަވާ ގޮތް. ދެން އިބްނުލް ޤައްޔިމްގެ އުސްތާޛު އަލްއިމާމް އިބްނު ތައިމިއްޔާ ވިދާޅުވަނީ، وأما البسملة فلا ريب أنه كان في الصحابة من يجهر بها وفيهم من كان لا يجهر بها بل يقرؤها سرا أو لا يقرؤها. އިބްނު ތައިމިއްޔާ ވިދާޅުވަނީ، ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ދަންނައޭ، ފަހެ އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ހަމަ ޔަޤީނުން ވެސް ބައެއް ބޭބޭފުޅުން ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް އަޑު ހަރުކޮށް ކިޔަވާ ވިދާޅުވާ ބޭފުޅުން ވިޔޭ، އަދި ބޭފުޅުންގެ ތެރޭގަ އަޑު މަޑުން ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔަވާ ވިދާޅުވާ ބޭފުޅުން ވިޔޭ. އަދި ބައެއް ބޭބޭފުޅުން އެގޮތަކަށް ވެސް ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔަވާ ވިދާޅެއް ނުވޭ. ދެން، والذين كانوا يجهرون بها أكثرهم كان يجهر بها تارة ويخافت بها أخرى. އަޑު ހަރުކޮށް ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔަވާ ވިދާޅުވާ ބޭފުޅުން، އެ ބޭބޭފުޅުންގެ ތެރެއިން ގިނަ ބޭފުޅުން ބައެއް ފަހަރަށް އަޑު ހަރުކޮށް ކިޔަވާ ވިދާޅުވޭ، އަނެއް ބައި ފަހަރަށް އަޑު މަޑުން ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔަވާ ވިދާޅުވޭ. ދެން އިބްނު ތައިމިއްޔާ މި ކަމުގެ ތަފްޞީލު ދެއްވަމުން ވިދާޅުވާ ގޮތުގަ، މި އަޑު ހަރުކޮށް ކިޔަވާ ވިދާޅުވާ ބޭފުޅުން އަޑު ހަރުކޮށް ކިޔަވާ ވިދާޅުވަނީ ވަކި މަޞްލަޙަތަކަށްޓަކާ. މިސާލަކަށް، އެބޭފުޅެއްގެ ފަހަތްޕުޅުގަ އިޤްތިދާވެގެން ތިބި މައުމޫމުންނަށް އުގަންނާދެއްވުމަށްޓަކާ. އެއީ، މައުމޫމުންނަށް އުގަންނާދެއްވުމަށްޓަކާ އަޑު ހަރުކޮށް ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ނޫން އެހެން ބައެއް ޛިކުރުތައް ވެސް އަޞްޙާބު ބޭބޭކަލުން އަޑު ހަރުކޮށް ކިޔަވާ ވިދާޅުވެފައި އެބަހުރި. އެގޮތުން އޭގެ އެއް މިސާލަކީ، އަލްއިމާމް އިބްނު ތައިމިއްޔާ ގެންނަވާ މިސާލަކީ، ޢަބްދުﷲ އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ހަމަ ސޫރަތުލް ފާތިޙާ އެއްކޮޅުން އަނެއްކޮޅަށް ކަށު ނަމާދުގަ ވިދާޅުވެފައި އެބައޮތް. އަދި ޢުމަރުގެފާނު ދުޢާއުލް އިސްތިފްތާޙް އަޑު ހަރުކޮށް ކިޔަވާ ވިދާޅުވެފައި އެބައޮތް. މި ކަންތައްތައް އެބޭބޭފުޅުންގެ ކިބައިން ހިނގާފަނީ، އެބޭބޭފުޅުންގެ ފަހަތްޕުޅުގަ އިޤްތިދާވެގެން ތިބޭ މީސްމީހުންނަށް މި ކަންތައްތައް ދަސްކޮށްދެއްވުމަށްޓަކާ. ދެން ފަޟީލަތުއް ޝައިޚް ނާޞިރުއްދީން އަލްބާނީ، އޭނަގެ ފޮތް ތަމާމުލް މިންނަ، އެއީ، ޝައިޚް ސައްޔިދު ސާބިޤުގެ ފިޤްހު ސުންނާޔަށް ކޮމެންޓް ދެއްވާފަ، ތަޢްލީޤު ދެއްވާފަ ލިޔުއްވާފަ އޮންނަ ފޮތެއް ތަމާމުލް މިންނަ. ތަމާމުލް މިންނާގަ ޝައިޚް އަލްބާނީ ވިދާޅުވަނީ، ޙަޤީޤަތުގަ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް އަޑު ހަރުކޮށް ކިޔުމަކަށް އެއްވެސް ޞަރީޙް އަދި ޞަޙީޙް ދަލީލެއް ނެތޭ. އަދި ކީއްހޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ސާބިތުވެފަ އެބައޮތޭ، އެކަލޭގެފާނު ކިބައިން ޞައްޙަވެފައިވާ ޙަދީޘެއް އެބައޮތޭ، އެކަލޭގެފާނު ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް އަޑު މަޑުކޮށް ވިދާޅުވާ ކަމަށް. އެއީ އަނަސް އިބްނު މާލިކްގެ ޙަދީޘް. އެ ޙަދީޘަށް އަޅުގަނޑުމެން ދާނެ ފަހުން. އަނަސް އިބްނު މާލިކްގެ ޙަދީޘެއް. މި ޙަދީޘް ޝައިޚް ނާޞިރުއްދީން އަލްބާނީ ވިދާޅުވަނީ، މި ޙަދީޘް އައިސްފައިވާ 10 ގޮތާމެދު ތިމަންނަ ބަޙުޘްކޮށްފީމޭ. އެ ގޮތްތައް، އަހަރެންގެ ފޮތް، ޝައިޚް ނާޞިރުއްދީން އަލްބާނީ ވިދާޅުވަނީ، އޭނަގެ ފޮތް ޞިފަތު ޞަލާތުއް ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެ ފޮތުގަ ބަޔާންކޮށްފަވާނެ. ޞިފަތު ޞަލާތުއް ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އެ ތަޚްރީޖު ކުރެވިފަ އޮންނަ ފޮތުގަ، ޞިފަތު ޞަލާތުއް ނަބީގެ އޮންނާނެ ދެ ދެ ފޮތެއް ނުވަތަ ދެ ކޮޕީއެއް. އެއް ފޮތަކީ އޭގެ ޚުލާޞާ. އެ ޚުލާޞާ އަޅުގަނޑު ވެސް ގެންގުޅެން. އެކަމަކު އަނެއް ފޮތަކީ އޭގެ ތަފްޞީލް އިންނާނެ ތިން ވޮލިއުމުގަ. އެ ތަފްޞީލް ވެސް ބައެއް ރާއްޖޭގަ ވެސް ބައެއް ބޭފުޅުން އެބަ ގެންގުޅުވާ. މިދަންނަވާ ތަފްޞީލް އޮންނަ ފޮތުގަ އޮންނާނެ ޙަދީޘްތައް ތަޚްރީޖު ކުރައްވާފަ. އެހެންވީމަ އެ ޙަދީޘްތައް ތަޚްރީޖު ކުރައްވާފަ އޮންނަ ފޮތުގަ އެ 10 ގޮތް ވެސް ހިމަނުއްވާފަ ވާނެ އަލްބާނީ ވިދާޅުވަނީ. އެ 10 ގޮތުގެ ތެރެއިން ގިނަ ގޮތަށް، ގިނަ މަގުތަކަކީ، 10 މަގުން އެބައިން ޙަދީޘް އައިސް އޭގެ ތެރެއިން ގިނަ، ނުވަތަ 10 ގޮތަށް އައިސް އެބައޮތް. އޭގެ ތެރެއިން ގިނަ ގޮތްތަކަކީ އެ ގޮތްތަކުގެ އިސްނާދުތައް ޞައްޙަ ގޮތްތަކެކޭ. ދެން އޭގެ ބައެއް ލަފުޒުތަކުގަ بسم الله الرحمن الرحيم، ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޑު މަޑުކޮށް ކިޔަވާ ވިދާޅުވާ ކަމަށް ޞަރީޙަކޮށް ދަލީލު ލިބެން އެބައޮތޭ. އަދި އެކަލޭގެފާނު އަޑުހަރުކޮށް ކިޔަވާ ވިދާޅު ނުވާ ކަމަށް ޞަރީޙަކޮށް ދަލީލު ލިބެން އެބައޮތޭ. އަދި މި ރިވާޔަތުގެ ސަނަދަކީ އެއީ އިމާމް މުސްލިމްގެ ޝަރުޠުގެ މަތިން އައިސްފަވާ ޝަރުޠެކޭ. އިމާމް މުސްލިމްގެ ޝަރުޠުގެ މަތިން އައިސްފަވާ ސަނަދެކޭ. އޭގެ މާނަޔަކީ އިމާމް މުސްލިމް ޙަދީޘް ރިވާ ކުރައްވާފަވާ އެބޭބޭފުޅުންގެ ކިބައިން، އެ ރާވީންގެ ކިބައިން ޙަދީޘް ރިވާ ކުރައްވާފަވާ ރާވީންނޭ މި ޙަދީޘް ރިވާ ކުރައްވާފަ ވަނީ. ދެން އަޅުގަނޑުމެންނަށް އިނގޭނެ އިމާމް މުސްލިމް އޮންނާނެ މި ޙަދީޘް ހަމަ ރިވާ ކުރައްވާފަ. ދެން ޝޭޚް ނާޞިރުއްދީން އަލްބާނީ ވިދާޅުވަނީ އެއީއޭ، އެއީ بسم الله الرحمن الرحيم އަޑު މަޑުކޮށް ކިޔެވުމޭ، އަޑުހަރުކޮށް ޤުރުއާން ކިޔަވާ ނަމާދުތަކުގަވެސް بسم الله الرحمن الرحيم އަޑު މަޑުކޮށް ކިޔެވުމޭ އެއީއޭ ފިޤުހުވެރިންގެ ޖުމްހޫރުންގެ މަޛްހަބަކީ، އަދި ޙަދީޘް ޢިލްމުވެރިންގެ ގިނަ ބޭފުޅުންގެ ރައުޔަކީ. އަދި އެއީއޭ އޭގަ އެއްވެސް ޝައްކެއް ނެތް ޙައްޤު ގޮތަކީ. އެއީ ނާޞިރުއްދީން އަލްބާނީގެ ވާހަކަފުޅު. އެ ވިދާޅުވަނީ وهو الحق الذي لا ريب فيه. މި ދެން އަޅުގަނޑު މިއަދު ހަމަ މި ޙަދީޘްތަކާ ބެހޭގޮތުން ބަލާލާފަ އަޅުގަނޑުގެ ވާހަކަ ނިންމާލާނަން. މި ހުރިހާ ވާހަކައެއް ވެސް މި އޮންނަނީ، މިދެންނެވީ މި ޚިލާފް މި އޮންނަނީ ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ވާރިދުވެފައިވާ ޙަދީޘްތަކާ ގުޅިގެން. މާނަޔަކީ މި ޙަދީޘްތަކުން ބައެއް ޙަދީޘްތައް އެބަ ބާރުދޭ بسم الله الرحمن الرحيم އަޑު މަޑުން ކިޔެވުމަށް، އެ ބާރަށް ޤުރުއާން ކިޔަވާ ނަމާދުތަކުގަވެސް. އަދި ބައެއް ޙަދީޘްތައް އެބަ ބާރުދޭ އަޑު ހަރުކޮށް ކިޔެވުމަށް. ބައެއް ޙަދީޘްތައް އަޑު މަޑުން ކިޔުމަށް، އަދި ބައެއް ޙަދީޘްތައް އަޑު ހަރުކޮށް ކިޔުމަށް މި ބާރުދެނީ. ދެން ޢިލްމުވެރިން މި ވިދާޅުވަނީ ރަސޫލުﷲ ފާންގެ އަރިހުން ބާރު އަޑުން ނުވަތަ އަޑު ހަރުކޮށް بسم الله الرحمن الرحيم ކިޔުމާ މެދު އައިސްފައިވާ ޙަދީޘްތަކުގެ ތެރެއިން ގިނަ ޙަދީޘްތަކުގަ ޞަރީޙަކޮށް އެކަމަކަށް ދަލީލެއް ނުލިބޭ. ޞަރީޙަކޮށް ދަލީލު ލިބޭ ޙަދީޘްތައް ޞައްޙައެއް ނޫނޭ. ޞައްޙަ ޙަދީޘްތަކުން މި ދަލީލު ލިބެނީ ޞަރީޙަކޮށް ނޫނޭ. އެހެންނަމަވެސް އަޑު މަޑުކޮށް ކިޔުމަށް ޞަރީޙަ ގޮތެއްގަ ދަލީލު އެބަ ލިބޭ. ދެން ޙަޤީޤަތުގަ ޞަރީޙަ ގޮތެއްގަ އަޑު މަޑުން ކިޔުމަށް ބާރު ލިބޭ ޙަދީޘް ވެސް ވަރަށް މަދު. އެންމެ ދެ ޙަދީޘް އުޅެނީ ޞަރީޙަ ގޮތެއްގަ އަޑު މަޑުކޮށް ކިޔުމަށް ދަލީލު ލިބޭ. އެނޫން އަޑު މަޑުކޮށް ކިޔުމަށް ނުސީދާ ގޮތެއްގަ ބާރު ލިބޭ ޙަދީޘްތައް ބައިވަރު އެބަހުރި. ހަމައެގޮތަށް ނުސީދާ ގޮތެއްގަ އަޑު ހަރުކޮށް بسم الله الرحمن الرحيم ކިޔުމަށް ބާރު ލިބޭ ޙަދީޘްތައް ވެސް އެބަހުރި. އެމާ އިމާމް ނަވަވީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، ولم يرد تصريح بالإسرار بها عن النبي صلى الله عليه وسلم إلا روايتان. އިމާމް ނަވަވީ ރަޙިމަހުﷲ، އިމާމް ނަވަވީއަކީ ޝާފިޢީ މަޛްހަބުގެ އިމާމެއް. އިމާމް ނަވަވީ ވިދާޅުވަނީ، އަޑު މަޑުން ކިޔެވުމަށް ޞަރީޙަ ގޮތެއްގަ، ނުވަތަ ޞަރީޙަ ގޮތެއްގަ ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ بسم الله الرحمن الرحيم އަޑު މަޑުކޮށް ވިދާޅުވާ ކަމަށް، ސިއްރުން بسم الله الرحمن الرحيم ވިދާޅުވާ ކަމަށް އެންމެ ދެ ރިވާޔަތެއް މެނުވީ އައިސްފަކާ ނުވޭ، އެންމެ ދެ ޙަދީޘެއް މެނުވީ އައިސްފަކާ ނުވޭ. إحداهما عن ابن مغفل. ޢަބްދުﷲ އިބްނު މުޣައްފަލް ކިބައިން އައިސްފަ އެއް ރިވާޔަތަކީ، ޢަބްދުﷲ އިބްނު މުޣައްފަލް ކިބައިން އައިސްފަ ރިވާޔަތަކީ، وهي ضعيفة، އެއީ ޟަޢީފް ޙަދީޘެކޭ. އެއީ އިމާމް ނަވަވީގެ ރައުޔު. އެކަމަކު އެ ބައެއް ޢިލްމުވެރިން އެ ޙަދީޘަކީ އެއީ ޙަސަން ދަރަޖާގެ ޙަދީޘެއް ކަމަށް ދެކެވަޑައިގަންނަވާ. والثانية عن أنس، ދެވަނަ ޙަދީޘަކީ އަނަސް ބިން މާލިކް ކިބައިން އައިސްފަ ޙަދީޘެއް. وهي معللة بما أوجب سقوط الاحتجاج بها. ދެވަނަ ޙަދީޘަކީ އަނަސް ބިން މާލިކް ކިބައިން އައިސްފަ ޙަދީޘެކޭ. އެ ޙަދީޘަކީ އޭގަ ޢިއްލާ ބަލިކަށިކަމެއް އުޅޭ ޙަދީޘެކޭ. މާނައަކީ ތަޢްލީލް ޟަޢުފެއް ނޫން، މިދެންނެވީ ޙަދީޘް ޟަޢީފެއް ނޫން. ޙަދީޘް ޟަޢީފް ވާނީ ކިހިނެއްތޯ؟ އިމާމް މުސްލިމް ރިވާ ކުރައްވާފަ ޙަދީޘެއް. އެކަމަކު އޭގަ ޢިއްލާއެއް އެބައުޅޭ. ޢިއްލާއާ މެދު އަޅުގަނޑުމެން ވާހަކަ ދައްކާނެ ކިތަންމެ ކުރުކޮށް ނަމަވެސް. މާނައަކީ އޭގަ އެ ޙަދީޘް ޞައްޙަކަމުން އެކަހެރިކުރާނެ ބަލިކަށިކަމެއް އެބަހުރޭ، އެބަހުއްޓޭ. އެހެންވީމަ އޭގެ އެއިން އިޙްތިޖާޖު ކުރުމެއް ނެތޭ. އެއީ އިމާމް ނަވަވީ ރަޙިމަހުﷲ ދެކެވަޑައިގަންނަވާ. ކޮންމެވެސް އިމާމް ނަވަވީގެ މަޖްމޫޢުގަ ނިކަން ތަފްޞީލުކޮށް މި ދަލީލުތައް ގެންނަވާފަ، ދެފަރާތުގެ ދަލީލުތައް ގެންނަވާފަ، އަދި އެ ޝާފިޢީ މަޛްހަބުގަ އޮންނަ ފަދައިން އަޑު ހަރުކޮށް بسم الله الرحمن الرحيم ކިޔެވުމަށް ނަޞްރު ދެއްވާފަ، އަދި އެފަރާތުގެ ދަލީލުތައް ގެންނަވާފަ، އެގޮތް ތަރްޖީޙު ކުރައްވާފަ އޮންނާނެ. ދެން އިމާމް ނަވަވީ ގެންނަވާފައި އަޅުގަނޑު ތަފްޞީލަށް ބަލާފިއްޔާ ޙަޤީޤަތުގައި ވެސް އިނގޭނެ މީ ހަމަ ޙަޤީޤަތުގައި ވެސް ޚިލާފް އޮންނަ މައްސަލައެއްކަން. ކޮންމެއަކަސް އެހެންވެގެން އިބްނު ކަޘީރު ވިދާޅުވަނީ، އިބްނު ކަޘީރު ވިދާޅުވާ އެއްޗެއް ވަރަށް މުހިންމު. ވިދާޅުވަނީ މި ދަލީލުތައް ގެންނަ، އިބްނު ކަޘީރުގެ ތަފްސީރުގަ ދަލީލުތައް ގެންނަވުމަށްފަހުގަ އޭނަ ވިދާޅުވަނީ މިއީ ޢިލްމުވެރިން އޭގެ މައްޗަށް ބިނާކުރައްވާ ރައުޔު ނަންގަވާފަވާ ދަލީލުތަކީ. ދެން އެ ދަލީލުތައް އެހެން ވިދާޅުވަނީ މި ދަލީލުތަކީ ވަރަށް ކާރި ދަލީލުތަކެކޭ. އަދި ކާރި، ޚިލާފު އުޅުނަސް ކާރި. އެކީއްވެގެންތޯ އެހެން ވިދާޅުވަނީ، لأنهم أجمعوا على صحة من جهر بالبسملة ومن أسر. އެހެނީ ހުރިހާ އެންމެން ވެސް، ހުރިހާ އެންމެން، ހުރިހާ ޢިލްމުވެރިން، ހުރިހާ އެންމެން ވެސް އިއްތިފާޤުވެ އިޖްމާޢުވޭ، ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ބާރަށް ކިޔާ މީހާގެ ނަމާދު ވެސް ޞައްޙަކަމަށް، އަދި ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް އަޑު މަޑުން ސިއްރުން ކިޔާ މީހާގެ ނަމާދު ވެސް ޞައްޙަކަމަށް. އިމާމް އިބްނު ކަޘީރަކީ ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ޙަދީޘް ޢިލްމުވެރިއެއް، ތަފްސީރު ޢިލްމުވެރިއެއް. އިމާމް އިބްނު ކަޘީރަކީ އަދި އިމާމް އިބްނު ތައިމިއްޔާގެ ދަރިވަރުންގެ ތެރެއިން މަޝްހޫރު ދަރިވަރެއް. އެނަމަވެސް އިމާމް އިބްނު ކަޘީރު ބެލެވެނީ އެއީ ޝާފިޢީ މަޒްހަބުގެ ޢިލްމުވެރިންގެ ތެރޭގަ. އިބްނު ތައިމިއްޔާގެ އެންމެ އަރާހުރި ދަރިވަރުންގެ ތެރެއިން ދަރިވަރެއް އިބްނު ކަޘީރަކީ. އެހެންވެގެން އިބްނު ކަޘީރު އަވަހާރަވީމަވެސް އޭނަގެ ވަޞިއްޔަތުގަ އޮންނާނީ އިބްނު ތައިމިއްޔާ އެކީގަ، އިބްނު ތައިމިއްޔާ އެ ވަޅުލައިފަ އޮތްތާނގަ ތިމަންނަ ވަޅުލާށޭ. އެކަމަކު މިދެންނެވީ އިބްނު ތައިމިއްޔާއާ ކޮންމެސް ވަރަކަށް ތަފާތުކޮށް، އިބްނު ކަޘީރު ބެލެވެނީ އެއީ ޝާފިޢީ މަޒްހަބުގެ ޢިލްމުވެރިންގެ ތެރޭގަ. އާދެ، ދެން އެބޭފުޅުން ގެންނަވާ ދަލީލު އެންމެ މަޝްހޫރު މިދެންނެވީ މަޑުން ކިޔުމަށް ބާރު ލިބޭ، ޞަރީޙަ ގޮތެއްގަ ދަލީލު ލިބޭ ދެ ޙަދީޘް. ފުރަތަމަ ޙަދީޘަކީ އަނަސް އިބްނު މާލިކްގެ ޙަދީޘް. އަނަސް އިބްނު މާލިކް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، صليت مع النبي صلى الله عليه وسلم وأبي بكر وعمر وعثمان فلم أسمع أحدا منهم يقرأ بسم الله الرحمن الرحيم. އިމާމް ޝައުކާނީ ވިދާޅުވަނީ މީ އިމާމް އަޙްމަދާ އަދި އިމާމް މުސްލިމް ރިވާ ކުރައްވާފަ ރިވާޔަތެކޭ. އަނަސް އިބްނު މާލިކް ވިދާޅުވަނީ، ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އެކަލޭގެފާނުގެ ފަހަތްޕުޅުގަ ތިމަން ނަމާދު ކުރީމޭ، އަދި އަބޫބަކުރުގެފާނުގެ ފަހަތްޕުޅުގަ ވެސް ނަމާދު ކުރީމޭ، އަދި ޢުމަރުގެފާނުގެ ފަހަތްޕުޅުގަ ވެސް ނަމާދު ކުރީމޭ، އަދި ޢުޘްމާނުގެފާނުގެ ފަހަތްޕުޅުގަ ވެސް ނަމާދު ކުރީމޭ. މިއިން އެއްވެސް ބޭފުޅަކު ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔަވާ އަޑެއް ތިމަންކަލޭގެފާނު ނާއްސަވަމޭ. ދެން އެހެން ލަފްޒެއްގަ ހަމަ، އެ ޙަދީޘްގެ އެހެން ލަފްޒެއްގަ މިވަނީ، صليت خلف النبي صلى الله عليه وسلم وخلف أبي بكر وعمر وعثمان فكانوا لا يجهرون ببسم الله الرحمن الرحيم. އެހެން ލަފްޒެއްގަ މިވަނީ ހަމަ، އެ ޙަދީޘްގެ އެހެން ލަފްޒެއްގަ އަނަސް އިބްނު މާލިކް ވިދާޅުވަނީ، ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ފަހަތްޕުޅުގަ ވެސް، އަދި އަބޫބަކުރުގެފާނުގެ ފަހަތްޕުޅުގަ ވެސް، ޢުމަރުގެފާނުގެ ފަހަތްޕުޅުގަ ވެސް، ޢުޘްމާނުގެފާނުގެ ފަހަތްޕުޅުގަ ވެސް ތިމަންކަލޭގެފާނު ނަމާދު ކުރެއްވީމޭ. މި ބޭބޭފުޅުން، އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް، އަބޫބަކުރު، ޢުމަރު، ޢުޘްމާން ރަޟިޔަﷲ ޢަންހުމް، މި ބޭބޭފުޅުން ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ފާޅުގަ ކިޔަވާ ވިދާޅެއް ނުވޭ. މީ އިމާމް އަޙްމަދާ އައްނަސާއީ ރިވާ ކުރައްވާ ޙަދީޘް ރިވާޔަތެއް. بإسناد على شرط الصحيح، ޞަޙީޙުގެ ޝަރުޠުގެ މައްޗަށް، މާނައަކީ އިމާމް މުސްލިމް ރިވާ ކުރައްވާ ރާވީން މި ޙަދީޘް ރިވާ ކުރައްވަނީ. ދެން ހަމަ އެހެން ލަފްޒެއްގަ، صليت خلف النبي صلى الله عليه وسلم وأبي بكر وعمر وعثمان وكانوا يستفتحون بالحمد لله رب العالمين لا يذكرون بسم الله الرحمن الرحيم في أول قراءة ولا في آخرها. އަނަސް އިބްނު މާލިކް ވިދާޅުވަނީ، ރަސޫލުﷲގެފާނުގެ ފަހަތްޕުޅުގަ ތިމަންކަލޭގެފާނު ނަމާދު ކުރެއްވީމޭ. އަދި އަބޫބަކުރު، ޢުމަރު، ޢުޘްމާން ބޭބޭފުޅުންގެ ފަހަތްޕުޅުގަ ވެސް ނަމާދު ކުރެއްވީމޭ. ބޭބޭފުޅުން ނަމާދު ފައްޓަވަނީ އަލްޙަމްދުލިއްލާހި ރައްބިލް ޢާލަމީން، އަލްޙަމްދުލިއްލާހި ރައްބިލް ޢާލަމީން އިންނޭ. މާނައަކީ ސޫރަތުލް ފާތިޙާ ކިޔަވާ ވިދާޅުވަން ފައްޓަވަނީ އަލްޙަމްދުލިއްލާހި ރައްބިލް ޢާލަމީން މި އާޔަތުންނޭ. لا يذكرون بسم الله الرحمن الرحيم. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް އެބޭފުޅުން ކިޔަވާ ވިދާޅެއް ނުވޭ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް އެބޭފުޅުން އެ ސޫރަތުލް ފާތިޙާ ކިޔަވާ ވިދާޅުވަން ފެއްޓުމުގަ ވެސް އަދި ނިންމާލެއްވުމުގަ ވެސް ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔަވާ ވިދާޅެއް ނުވޭ. އެހެން ގޮތަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ، ސޫރަތުލް ފާތިޙާ ފައްޓަވާއިރުގަ ވެސް ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔަވާ ވިދާޅެއް ނުވޭ. އަދި ސޫރަތުލް ފާތިޙާ ނިންމަވާފަ ދެން ޖެހިގެން އޮންނަ ސޫރަތް ފައްޓަވާއިރުގަ ވެސް ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔަވާ ވިދާޅެއް ނުވޭ. މީ އަނެއް ލަފްޒު. ކޮންމެއަކަސް މި ޙަދީޘަކީ މީ އޭގެ ސަނަދުން ބަލާއިރު ހަމަ އެއާމެދު އެއްވެސް ވާހަކައެއް ނުދެއްކޭނެ، ސުވާލު ނުއުފެދޭނެ ޙަދީޘެއް. ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކިބައިން ހަމަ ޞައްޙަ ގޮތުގަ ސާބިތުވެފައި ޙަދީޘެއް. މާނައަކީ އަނަސް އިބްނު މާލިކްގެ ބަސްފުޅު، އެ އަނަސް އިބްނު މާލިކް ވިދާޅުވަނީ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި އެނޫން ގޮތަކަށޭ ކަންތައް ކުރެއްވީ. ސަނަދު ޞައްޙަ، ޙަދީޘް ޞައްޙަ. އެހެންނަމަވެސް މި ޙަދީޘްގަ ޢިއްލާއެއް ބަލިކަށިކަމެއް އެބައުޅޭ. މީ ވިދާޅުވަނީ ކީއްވެގެންތޯ؟ ވިދާޅުވާ ސަބަބަކީ މި ޙަދީޘްގެ ލަފްޒުތައް ތަފާތުވެފަ އޮތީމަ. ޙަދީޘް ރިވާކުރައްވާ ބޭފުޅުންގެ ތެރެއިން މި ޞަޙީޙްގެ، އިމާމް މުސްލިމްގެ ޞަޙީޙުގަ މި އޮންނަނީ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔަވާ ވިދާޅު ނުވާ ކަމަށް. އެކަމަކު މި ޙަދީޘް އަނަސް ބިން މާލިކް ކިބައިން އެބަ ރިވާކުރައްވާފަ އިމާމް ބުޚާރީ ވެސް. އަދި ޙަދީޘް ރިވާކުރާ އެހެން ބޭބޭފުޅުން ވެސް. އެކަމަކު މި ބޭބޭފުޅުންގެ މިދެންނެވީ އިމާމް ބުޚާރީގެ ރިވާޔަތުގަ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔަވާ ވިދާޅު ވާހަކައެއް ނޯވޭ. މި އޮންނަނީ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައާ އަބޫބަކުރު، ޢުމަރު، ޢުޘްމާން ބޭބޭފުޅުން ނަމާދު ފައްޓަވަނީ އަލްޙަމްދުލިއްލާހި ރައްބިލް ޢާލަމީން އިންނޭ. އެހެންވީމަ ދެން ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔަވާ ވިދާޅު ނުވާ ވާހަކަ އޮންނަ ރިވާޔަތްތަކުގަ ވެސް މި އައިސް އޮންނަނީ އެއްފަހަރު މިއަންނަނީ بسم الله الرحمن الرحيم އެބޭބޭފުޅުން ކިޔަވާ ވިދާޅެއް ނުވޭ. އަނެއްބައި ލަފުޒުތަކުގަ بسم الله الرحمن الرحيم ފާޅުގަ ކިޔަވާ ވިދާޅެއް ނުވޭ. މިހެން ތަފާތު ލަފުޒުތައް އޮތީމަ، މި ލަފުޒުތައް ތަފާތުވުމުގެ ސަބަބުން ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވަނީ އެއީ ޢިއްލާއެކޭ، އެއީ ބަލިކަށިކަމެކޭ. އެހެންވީމަ އޭގެ ސަބަބުން މި ޙަދީޘް މި ރައްދު ކުރައްވަނީ. ދެން މި ޙަދީޘް ރައްދު ކުރަން ޖެހޭ އެހެން ސަބަބެއް ވެސް އެބައޮތް. ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގައި އަނަސް އިބްނު މާލިކްގެ ކިބައިން ރިވާޔަތްވެފައި އެބައޮތް ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޑުހަރުކޮށް، بسم الله الرحمن الرحيم ކިޔަވާ ވިދާޅުވާ ކަމަށް. އެކަމަކު، އަބަދުވެސް ހަނދުމަފުޅު ބަހައްޓަވާތި. މި ޙަދީޘާ އެއްދަރަޖާގެ ޞައްޙަކަމުގަ، ރިވާކުރެއްވި ބޭބޭފުޅުންނާ ގުޅިގެން ނުވަތަ ރިވާކުރެއްވި ޙަދީޘް ޢިލްމުވެރިންނާ ގުޅިގެން އެ ޞައްޙަ ކަމަށް ބަލާއިރުގަ މި ޙަދީޘާ އެއްދަރަޖާގެ ޙަދީޘްތަކެއް ނޫން އަނަސް އިބްނު މާލިކް ކިބައިން بسم الله الرحمن الرحيم އަޑުހަރުކޮށް ކިޔަވާ ވިދާޅުވާ ކަމަށް ރިވާވެފައިވަނީ. އެހެންނަމަވެސް ބައެއް ޢިލްމުވެރިން އަނަސް އިބްނު މާލިކް ކިބައިން بسم الله الرحمن الرحيم އަޑުހަރުކޮށް ރަސޫލުﷲ ފާން ކިޔަވާ ވިދާޅުވާ ކަމަށް އައިސްފައިވާ ޙަދީޘްތައް ވެސް ނުވަތަ ޙަދީޘް ވެސް ޞައްޙަ މަގުން އައިސްފައިވާ ކަމަށް ދެކެވަޑައިގަންނަވާ ބޭބޭފުޅުން އެބައުޅުއްވާ. އަދި އޭގެ ކުރިއަށް އެގޮތުން ދެން އަނެއް މައްސަލަޔަކީ، އަނަސް އިބްނު މާލިކްގެ ކިބައިން މިކަމާ ބެހޭގޮތުން ސުވާލު ކުރެވުނީމަ، بسم الله الرحمن الرحيم އާ ބެހޭގޮތުން ސުވާލު ކުރެވުނީމަ، އެކަލޭގެފާނު އެކަމާ ބެހޭގޮތުން ހަނދުމަފުޅު ނެތްކަން ބަޔާން ކުރައްވާފަ އޮންނަ ޙަދީޘެއް ވެސް އެބައިން. އެއީ އައްދާރަޤުޠުނީ ރިވާކުރައްވާ ޙަދީޘެއް. އަބޫ ސަލަމަ ކިޔާ ބޭފުޅެއް ކިބައިން އޭނަ ވިދާޅުވަނީ، سألت أنس بن مالك أكان رسول الله صلى الله عليه وسلم يستفتح ب"الحمد لله رب العالمين" أو ب"بسم الله الرحمن الرحيم"؟ فقال: إنك سألتني عن شيء ما أحفظه وما سألني عنه أحد قبلك. فقلت: أكان رسول الله صلى الله عليه وسلم يصلي في النعلين؟ قال: نعم. އަބޫ ސަލަމަ ކިޔާ ބޭފުޅަކު މި އަނަސް އިބްނު މާލިކާ ސުވާލު ކުރައްވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދު ފައްޓަވާއިރުގަ الحمد لله رب العالمين އިން ހެއްޔޭ ފައްޓަވަނީ ނުވަތަ بسم الله الرحمن الرحيم އިން ހެއްޔޭ ފައްޓަވަނީ؟ އަނަސް އިބްނު މާލިކް ވިދާޅުވަނީ، ކަލޭގެފާނު ތި ސުވާލު ކުރެއްވީ ތިމަން ކަލޭގެފާނު ހަނދުމަފުޅު ހުރި ކަމަކާ ބެހޭ ގޮތަކުން ނޫނޭ. އަދި ކަލޭގެފާނުގެ ކުރިން ތިޔަކަމާ ބެހޭ ގޮތުން ތިމަން ކަލޭގެފާނާ އެއްވެސް މީހަކު ސުވާލު ކޮށްފަކާ ނުވޭ. ދެން ހަމަ އެބޭފުޅަކު މި ސުވާލު ކުރައްވަނީ، ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ފައިވާން ޖޯޑުކޮޅު ތުރުކުރައްވާ ހުންނަވައިގެން ނަމާދު ކުރެއްވި ހެއްޔޭ؟ އަނަސް އިބްނު މާލިކް ވިދާޅުވަނީ އާނއެކޭ. ދެން މި ޙަދީޘާ ބެހޭގޮތުން އައްދާރަޤުޠުނީ ވިދާޅުވަނީ، قال الدارقطني: هذا إسناد صحيح. މި ޞައްޙަ، މި ޙަދީޘްގެ އިސްނާދު ޞައްޙައޭ، ސަނަދު ޞައްޙައޭ. ދެން މި ޢިލްމުވެރިން ވިދާޅުވަނީ މި ގޮތުން ހަނދާން ނެތުން އެއީ ހަމަ ހިނގާފާނެ ކަމެކޭ. ހަނދާން ނެތުން އެއީ ހިނގާފާނެ ކަމެކޭ، އެ ގޮތަކަށް އިންކާރު ކުރަން ޖެހޭ ކަމެއް ނޫނޭ. އަނަސް އިބްނު މާލިކަށް ވެސް އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގެ ފަހުކޮޅުގަ އެކަލޭގެފާނު މުސްކުޅިވުމުން ފަހަރެއްގަ ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދުވަސްވަރުގަ ހިނގި ކަންތައް ހަނދާން ނެތިދާނެ. ނުވަތަ އެކަލޭގެފާނާ ބެހޭގޮތުން މިކަމާ ގުޅިގެން އެހެން މީހަކު ސުވާލު ކުރިކަން ނުވަތަ ނުކުރާކަން ވެސް ހަނދާން ނެތިދާނެ. އެހެންވީމަ އެގޮތަކަށް ވެސް ހަނދާން ނެތުން އެއީ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެން އެކަމާ މެދު ޙައިރާންވާންވީ ކަމެއް ނޫން، އަދި އިންކާރު ކުރަން ޖެހޭނެ ކަމެއް ނޫން. އެހެންވީމަ މިއާ ގުޅިގެން އަލް ޙާޒިމީ ކިޔާ ބޭފުޅަކު ވިދާޅުވަނީ ތިމަންނަ މި ހަނދާން ނެތުން އެއީ އާސާން ކަމެއްކަން ދައްކަވަން ވެގެން އަލް ޙާޒިމީ ކިޔާ ބޭފުޅަކު ވިދާޅުވަނީ ތިމަންނަ ބޮޑު މިސްކިތަކަށް ގިނަ މީހުން ޖަމާޢަތަށް އަރާ މިސްކިތަށް ގޮސް، އެ ޖަމާޢަތުގަ ނަމާދު ކުރިއިރުގަ އިމާމް މީހާ ފިސާރި އަޑުހަރުކޮށް ކިޔަވާ މީހެކޭ. ދެން އެ ޖަމާޢަތު ކުރުމަށްފަހުގަ އެ މިސްކިތަށް ޙާޟިރުވި ޖަމާޢަތުގެ ބައިވެރި މީހުންގެ ތެރެއިން މީހުންނާ މި ސުވާލު ކުރަނީ މި އިމާމާ ބެހޭ ގޮތުން. އެ އިމާމަކީ އާންމު ގޮތެއްގަ ނިކަން އަޑުހަރުކޮށް ކިޔަވާ މީހެއް ހެއްޔޭ ނުވަތަ އޭނަގެ ކިޔެވުން ހުންނަނީ މަޑުމަޑުން ހެއްޔޭ؟ އާންމު ގޮތެއްގަ އެ މިސްކިތަށް ޖަމާޢަތަށް އަރާ އުޅޭ މީހެއް ކަހަލަ. އޭގެ ތެރެއިން ބައެއް މީހުން ބުނަނީ އޭނަ ކިޔަވަނީ އަޑު ހަރުކޮށްނޭ، އަނެއް ބައެއް ބުނަނީ އޭނަ ކިޔަވަނީ އަޑު މަޑުކޮށްނޭ. އެހެންވީމަ މި ތަފާތު މިއަންނަނީ އެ މީހުންގެ ހަނދާން ކުރުމުގެ ގަދަކަން ނުވަތަ ބަލިކަށިކަމުގެ ސަބަބުން އަންނަ ތަފާތެއް. އެހެންވީމަ މިގޮތުން ހަނދާން ނެތުމުގެ ސަބަބުން މީހަކަށް ބުނެވޭ އެއްޗެއް ތަފާތު ވެދާނެ. އެހެންވީމަ ކޮންމެއަކަސް މި ސަބަބުތަކަށްޓަކާ މިދެންނެވި އަނަސް ބިން މާލިކްގެ ޙަދީޘް ބައެއް ޢިލްމުވެރިން އެބަ ރައްދު ކުރައްވާ. ދެން އިމާމް ނަވަވީ ވެސް މިކަމާ ބެހޭގޮތުން ވިދާޅުވެފަ އޮންނާނެ، އަނަސް އިބްނި މާލިކްގެ ކިބައިން ތަފާތު ރިވާޔަތްތައް އައިސްފަވާއިރުގަ އެއިން ވަކި ރިވާޔަތެއް އަހަރުމެން ޤަބޫލުކޮށްފަ އަނެއް ރިވާޔަތެއް ދޫކޮށްލާވަރަށްވުރެން ހުރިހާ ރިވާޔަތެއް ވެސް ޞައްޙައޭ. އެހެންވީމަ އެ ހުރިހާ އެއްޗެއް ވެސް ދޫކޮށްލަނީ. އެހެންވީމަ ދެން އެހެން ދަލީލުތަކަށް ދާނީ ކޯންޗެއްތޯ، ކޮން ގޮތަކަށްތޯ ބޮޑަށް ބާރު ލިބެނީ ބަލަން. ދެން މިގޮތުން އައިސްފަވާ މިދެންނެވި بسم الله الرحمن الرحيم އަޑު މަޑުން ކިޔުމަށް ސީދާ ގޮތެއްގަ، ޞަރީޙަ ގޮތެއްގަ ދަލީލު ލިބޭ ދެވަނަ ޙަދީޘަކީ ޢަބްދުﷲ އިބްނު މުޣައްފަލް ކިބައިން ރިވާޔަތްވެފައިވާ ޙަދީޘް. ޢަބްދުﷲ އިބްނު މުޣައްފަލް ރަޟިޔަﷲ ޢަންހު އެއީ އަޞްޙާބު ބޭކަލެއް. އެކަލޭގެފާނުގެ ދަރިކަލަކު މި ޙަދީޘް ރިވާ ކުރައްވަނީ. މި عن عبد الله بن مغفل رضي الله عنه قال: سمعني أبي وأنا أقول بسم الله الرحمن الرحيم. قال: يا بني إياك والحدث. قال: ولم أر من أصحاب رسول الله صلى الله عليه وسلم رجلا كان أبغض إليه حدثا في الإسلام منه. فإني صليت مع رسول الله صلى الله عليه وسلم ومع أبي بكر ومع عمر ومع عثمان فلم أسمع أحدا منهم يقولها، فلا تقلها. إذا أنت قرأت فقل الحمد لله رب العالمين. رواه الخمسة إلا أبو داود. އަދި ޙަދީޘަކީ އެތަން އެތަން ޙަދީޘް ޢިލްމުވެރިން ރިވާކުރައްވާފަ ޙަދީޘް ރިވާކުރައްވަނީ ޢަބްދުﷲ އިބްނު މުޣައްފަލްގެ ދަރިކަލެއްގެ ކިބައިން. އެ ދަރިކަލަކު މި ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނުގެ ބައްޕަޔަށް، އެ ޢަބްދުﷲ އިބްނު މުޣައްފަލަށް އިވިވަޑައިގަންނަވައިފިޔޭ ތިމަންނަ ނަމާދުގަ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔަވަނިކޮށް. ދެން ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔަވަނިކޮށް އިވިވަޑައިގަތުމުން އޭނަގެ ބައްޕަ އޭނަ ނަޞޭޙަތް ދެއްވަނީ ދަރިފުޅާއޭ، އަލަށް އުފެދޭ ކަންތައްތަކާ ދުރުހެލިވާށޭ، إياك والحدث، އަލަށް އުފެދިގެން އަންނަ ކަންތައްތަކާ އެގޮތަކަށް ވެސް ކާރި ނުވާށޭ، އަލަށް އުފެދިގެން އަންނަ ކަންތައްތަކާ ފިސާރި ބޮޑަށް ދުރުގަ ހުންނާށޭ. ދެން ޢަބްދުﷲ އިބްނު މުޣައްފަލްގެ ދަރިކަލުން އޭނަގެ ބައްޕަޔާ ބެހޭގޮތުން މި ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން އިސްލާމް ދީނުގަ އަލަށް އުފެދިގެން އަންނަ ކަންތައްތަކާމެދު ނުރުހިވަޑައިގަންނަވާ، ޢަބްދުﷲ އިބްނު މުޣައްފަލަށްވުރެން ބޮޑަށް އެ ކަންތަކާމެދު، އަލަށް އުފެދޭ ކަންތަކާމެދުގަ ނުރުހިވަޑައިގަންނަވާ މީހަކު، ބޭކަލަކު ތިމަންނަ ނުދަންނަމޭ. މާނައަކީ އިސްލާމް ދީނުގަ ނުވާ އެ ދީނަށް އަލަށް ވަދެގެން އަންނަ ކަންތަކާމެދުގަ އަޞްޙާބު ބޭކަލުން ތެރެއިން ހުރިހާ ބޭފުޅުން ވެސް ރުހިވަޑައިނުގަންނަވާނެ. ހުރިހާ ބޭފުޅުން ވެސް ކޯފާވާނެ. އެކަމަކު އޭގެ ތެރެއިން އެންމެ ބޮޑަށް ކޯފާވާކަމަށް ތިމަންނައަށް ފެންނަނީ، ޢަބްދުﷲ އިބްނު މުޣައްފަލްގެ ދަރިކަލުން ވިދާޅުވަނީ، ތިމަންނައަށް ފެންނަނީ އެއީ ޢަބްދުﷲ އިބްނު މުޣައްފަލް ކަމަށޭ. ދެން ޢަބްދުﷲ އިބްނު މުޣައްފަލް އޭނަގެ ދަރިކަލުން ދެއްވާ ނަޞޭޙަތް ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ފަހަތްޕުޅުގަ ވެސް، އަދި އަބޫބަކުރުގެފާނުގެ ފަހަތްޕުޅުގަ ވެސް، އަދި ޢުމަރުގެފާނުގެ ފަހަތްޕުޅުގަ ވެސް، އަދި ޢުޘްމާނުގެފާނުގެ ފަހަތްޕުޅުގަ ވެސް ނަމާދު ކުރެއްވީމޭ. އެކަމަކު މިއިން އެއްވެސް ބޭފުޅަކު ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔަވާ އަޑެއް ތިމަންކަލޭގެފާނު ނާއްސަވަމޭ. އެހެންމަ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ނުކިޔަވާށޭ. ދެން ތިބާ ނަމާދު ކުރާއިރު ޤުރުއާން ކިޔަވާ ކަމުގަ ވާނަމަ، އަލްޙަމްދުލިއްލާހި ރައްބިލް ޢާލަމީން އިން ފައްޓާށޭ. މި ޢަބްދުﷲ އިބްނު މުޣައްފަލް ކިބައިން އައިސްފައިވާ ޙަދީޘް. މި ޙަދީޘަށް ރައްދު ދެއްވަމުން އިމާމް ނަވަވީ ބަޔާން ކުރައްވާ ގޮތުގަ މި ޙަދީޘަކީ ޟަޢީފް ޙަދީޘެއް. މި އިމާމް ނަވަވީ ދެކެވަޑައިގަންނަވާ ގޮތް. އަދި ބައެއް އެހެން ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތް. ސަބަބަކީ މި ޙަދީޘް ރިވާކުރައްވާފަވަނީ ޢަބްދުﷲ އިބްނު މުޣައްފަލްގެ ދަރިކަލުން، އެ ދަރިކަލުންގެ ނަމެއް ބަޔާން ކުރެވިފަކާ ނެތް. ބާކީ އަޞްޙާބު ބޭކަލުން ވެއްޖެ، އަޞްޙާބު ބޭކަލެއް ކޮން ބޭފުޅެއްކަން ނޭނގުނު ކަމުގަ ވެސް ރަނގަޅުވާނެ. ސަބަބަކީ ހުރިހާ އަޞްޙާބު ބޭކަލުން ވެސް ޢަދުލުވެރި. އަޞްޙާބު ބޭކަލެއް ކިބައިން ރިވާވެގެންވާކަން އަހަރުމެންނަށް އެނގިއްޖެ ހިސާބުން ފުދޭނެ. އެކަމަކު، ތާބިޢީ ބޭކަލުންނާ ހިސާބުން ފެށިގެން ދެން ފަހަތަށް އަންނަ ހުރިހާ ރާވީންނެއް ވެސް އެއީ ކާކުކަން އަދި އެ މީހަކީ އެއީ ކޮން މީހެއްކަން، ކޮން ޙާލެއްގެ، ކޮން ފެންވަރެއްގެ މީހެއްކަން އެނގެން އެބަޖެހޭ. އެވަރެއް ކިތަންމެ މަތިވެރި މާތް ނަސަބަކުން އައި ކަމުގަ ވިޔަސް. އެހެން ޢަބްދުﷲ އިބްނު މުޣައްފަލްގެ ދަރިކަލަކަށް ވިޔަސް އަދި އަހަރުމެން އެ ހިސާބަކުން ނިންމާކަށް ނުޖެހޭ. ޢަބްދުﷲ އިބްނު މުޣައްފަލްގެ ކޮން ދަރިކަލެއްކަން، އެ ދަރިކަލުންގެ ޙާލަކީ ކޮބާކަން، އެއީ ޘިޤައެއްތޯ، ތެދުވެރިއެއްތޯ، އެހެން ބަލަން އެބަޖެހޭ. އެހެންމަ އެ ދަރިކަލުންނަކީ ކޮން ބޭފުޅެއްކަން ނޭނގޭތީވެ ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ޙަދީޘް ޟަޢީފޭ. އެކަމަކު، އިމާމް ތިރްމިޛީގެ ރައުޔުގަ މި ޙަދީޘް ޙަސަން ދަރަޖާގެ ޙަދީޘެއް. ދެން ބައެއް ޢިލްމުވެރިން ކިބައިން އެބަ ރިވާވެފަ އެބައޮވޭ ޢަބްދުﷲ އިބްނު މުޣައްފަލްގެ ދަރިކަލުން ޔަޒީދު އޭ މި ޙަދީޘް ރިވާ ކުރައްވަނީ. ކޮންމެއަކަސް ޙަދީޘާ ބެހޭގޮތުން ތަޙްޤީޤު ކުރައްވާ، މިދެންނެވި އިމާމް ނަވަވީގެ ފޮތް ތަޙްޤީޤު ކުރައްވާފައިވާ ބޭފުޅުން ވިދާޅުވާ ގޮތަކަށް، މިޒަމާނުގެ ޢިލްމުވެރިން، މިޒަމާނުގެ މިޞްރުގެ ޢިލްމުވެރިންތަކެއް، އެ ބޭފުޅުން ވިދާޅުވާ ގޮތަކަށް ޙަދީޘަކީ އެގޮތަކަށް ވެސް ޟަޢީފް ޙަދީޘެއް ނޫން. އެންމެ ދަށްވެގެން ޙަދީޘަކީ ޙަސަން ދަރަޖާގެ ޙަދީޘެއް. އެހެންމަ ޙަދީޘަކީ ޙަސަން ދަރަޖާގެ ޙަދީޘަކީ ޤަބޫލު ކުރެވޭ ފެންވަރުގެ ޙަދީޘެއް. އަދި އޭގެ މައްޗަށް ބިނާކޮށް ޙުކުމްތައް ނެރެވޭނެ ފެންވަރުގެ ޙަދީޘެއް. އެހެންމަ ބައެއް ޢިލްމުވެރިން ޟަޢީފް ކަމުގަ ދެކެވަޑައިގެން ނަމަވެސް، މި ދެންނެވި ފަދައިން އޭގެ ސަނަދު ތަޙްޤީޤު ކުރައްވާ މިޒަމާނުގެ ޢިލްމުވެރިން ނިންމާފަވަނީ އެއީ ޙަސަން ދަރަޖާގެ ޙަދީޘެއް ކަމަށް. މި ޙަޤީޤަތުގަ އެންމެ ވަރުގަދަ ދެ ދަލީލަކީ، މި ދެ ދަލީލަކީ ޙަޤީޤަތުގަ ހަމަ ޤަބޫލު ކުރެވޭ ފެންވަރުގެ ދެ ދަލީލު. ދެން، ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް އަޑު ހަރުކޮށް ކިޔެވުމަށް ބާރު ލިބޭ ޙަދީޘްތައް ވެސް އެބަހުރި. އެހެންނަމަވެސް އެ ހުރިހާ ޙަދީޘަކީ ވެސް ނުސީދާ ގޮތުން ބާރު ލިބޭ ޙަދީޘް ނުވަތަ ސީދާ ގޮތުން އެ ކަމަށް ބާރު ލިބޭ ކަމުގަ ވާނަމަ، އޭގެ ސަނަދާ ބެހޭގޮތުން ކޮންމެސް ވާހަކައެއް ޢިލްމުވެރިން ދައްކަވާފަވާނެ. މާނަޔަކީ ބަލިކަށި ހިސާބަށް ދާ ފެންވަރުގެ ޙަދީޘްތައް ޞަރީޙަ ގޮތެއްގަ އަޑުހަރުކޮށް ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔެވުމަށް ބާރު ލިބެނީ، ބާރު ދެނީ. އެހެންނަމަވެސް ބައެއް ޙަދީޘްތަކީ ވަރަށް ގިނަ ޢިލްމުވެރިން އެއީ ބަލާގެނެވޭ ފެންވަރުގެ ޙަދީޘްތައް ކަމުގަ ބައްލަވާ ޙަދީޘްތައް. ދެން އެހެންނަމަވެސް ވާގޮތަކީ އެ ބަލާގެނެވޭ ކަމުގަ ވެސް ސީދާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އެކަލޭގެފާނަށް ނިސްބަތްވާ ގޮތެއްގަ ނޫން އެ ޙަދީޘްތައް ހުރީ. މިސާލަކަށް ހަމަ ޞައްޙަ ގޮތެއްގަ އައިސްފަ އޮންނަ ޙަދީޘެއް އިމާމް ޝާފިޢީ ރަޙިމަހުﷲ އެކަލޭގެފާނު ހަމަ އެކަލޭގެފާނު ރިވާ ކުރައްވާފަ އޮންނަ ޙަދީޘެއް. އަދި ކޮބާތޯ ޙަދީޘް ރިވާ ކުރައްވަނީ ހަމަ އަނަސް ބިން މާލިކް ކިބައިން. އަނަސް ބިން މާލިކް ވިދާޅުވަނީ، صلى معاوية بالناس بالمدينة صلاة جهر فيها بالقراءة فلم يقرأ بسم الله الرحمن الرحيم ولم يكبر في الخفض والرفع. فلما فرغ ناداه المهاجرون والأنصار: يا معاوية، نقصت الصلاة، أين بسم الله الرحمن الرحيم وأين التكبير إذا خفضت ورفعت؟ فكان إذا صلى بهم بعد ذلك قرأ بسم الله الرحمن الرحيم وكبر. އަނަސް ބިން މާލިކް އެކަލޭގެފާނު ވިދާޅުވަނީ، އަނަސް ބިން މާލިކް ވިދާޅުވަނީ، މުޢާވިޔާ ރަޟިޔަﷲ ޢަންހު މަދީނާއަށް ވަޑައިގެން، މަދީނާގަ ތިބި މީހުންނާ އެކީގަ ނަމާދު ކުރެއްވި އިރުގަ، ސޫރަތް، ކީރިތި ޤުރުއާން ކިޔަވާ ވިދާޅުވީ އަޑުހަރުކޮށޭ، އެހެންނަމަވެސް، ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔަވާ ވިދާޅެއް ނުވޭ. އަދި އެކަލޭގެފާނު ތިރިވަޑައިގަންނަވާ އިރުގައްޔާ، ތެދުވަޑައިގަންނަވާ އިރުގަ ތަކްބީރު ވިދާޅެއް ނުވޭ. މާނައަކީ ސަޖިދައަށް ވަޑައިގަންނަވާއިރު، އަދި ސަޖިދައިން ތެދުވަޑައިގަންނަވާއިރުގަ ތަކްބީރު ވިދާޅެއް ނުވޭ. ދެން އެކަލޭގެފާނު ނަމާދު ނިންމުމުން މުހާޖިރިއްޔަ ބޭކަލުންނާ އަންޞާރިއްޔަ ބޭކަލުން ތެދުވަޑައިގެން އެ ބޭބޭފުޅުން، އެތައް ބޭބޭފުޅުންނަށް މި ގޮވާލައްވަނީ މުޢާވިޔަތުގެފާނަށް، އޭ މުޢާވިޔާއޭ، ނަމާދު އުނިކުރައްވާފީމުއޭ، ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކޮބާ ހެއްޔޭ؟ އަދި ތިބާ ތިރިވާއިރުގަޔާ ތެދުވާއިރުގަ ތަކްބީރު ކޮބާ ހެއްޔޭ؟ ދެން އަނަސް ބިން މާލިކް ވިދާޅުވަނީ، ރަޟިޔަﷲ ޢަންހު، އޭގެ ފަހުން މުޢާވިޔާ ރަޟިޔަﷲ ޢަންހު މީސްތަކުންނާގެން ނަމާދު ކުރައްވާ ކަމުގަ ވާނަމަ، ނުވަތަ ބޭބޭފުޅުންނާގެން ނަމާދު ކުރައްވާ ކަމުގަ ވާނަމަ، ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔަވާ ވިދާޅުވޭ، އަދި ތަކްބީރު ވިދާޅުވޭ. މީ އިމާމް ޙާކިމްގެ މުސްތަދްރަކުގަ އޭނަ ރިވާ ކުރައްވާ ޙަދީޘެއް. ވިދާޅުވަނީ މީ އިމާމް މުސްލިމްގެ ޝަރުޠުގެ މަތީން އައިސްފަވާ ޙަދީޘެކޭ. މާނައަކީ އިމާމް މުސްލިމް ޙަދީޘް ރިވާ ކުރައްވާ ރާވީންނެއް މި ޙަދީޘްގެ ރާވީންނަކީ. ކޮންމެއަކަސް މި ޙަދީޘް ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ މީ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަކަށް ނިސްބަތެއް ނުވޭ. އެކަމަކު ރަސޫލުﷲ ފާނުގެ އަޞްޙާބޭކަލުން ކިބައިން އައިސްފަ މިވަނީ މުޢާވިޔާ ރަޟިޔަﷲ ޢަންހު ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔަވާ ވިދާޅުވުން ދޫކޮށްލެއްވީމަ، އެކަލޭގެފާނަށް މުހާޖިރީ ބޭކަލުން އަންޞާރީ ބޭކަލުން އިންކާރު ކުރެއްވުން. އެހެން މިގޮތުން ރަސޫލުﷲ ފާނުގެ އަޞްޙާބޭކަލުން ކިބައިން އައިސްފަ އެބައޮތް ހަމަ ޞައްޙަ ގޮތުގަ އެ ބޭބޭފުޅުން ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް އަޑުހަރުކޮށް ކިޔަވާ ވިދާޅުވާ ކަމަށް. އެހެންވީމަ، އަލްއިމާމް އައްދާރަޤުޠުނީއާ ސުވާލު ކުރެވުނީ، ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމާ ބެހޭގޮތުން ރަސޫލުﷲ ފާނުގެ ޙަދީޘްފުޅެއް އައިސްފަވޭހޭ. ޞައްޙަ ޙަދީޘްފުޅެއް އައިސްފަވޭހޭ. އެކަލޭގެފާނު ވިދާޅުވަނީ، ޞައްޙަ ޙަދީޘެއް ރަސޫލުﷲ ފާނު ކިބައިން އައިސްފައެއް ނުވޭ، އެކަމަކު ރަސޫލުﷲ ފާނުގެ އަޞްޙާބޭކަލުން ކިބައިން ޞައްޙަ ޙަދީޘްތައް އައިސްފަ އެބަހުއްޓޭ. ކޮންމެއަކަސް މީ މިހެން އެތައް ޙަދީޘްތަކެއް އެބަހުރި. މި ޙަދީޘްތަކުގެ މައްޗަށް ބިނާކޮށް މިދެންނެވި ފަދައިން، މި ޚިލާފް މައްސަލާގަ ޚިލާފް އައިސްފަ ވަނީ. މާނައަކީ މި ޚިލާފަކީ އެއްވެސް މަޞްދަރެއް އަޞްލެއް ނެތް ޚިލާފެއް ނޫން. މި ޚިލާފަކީ ހަމަ ޙަޤީޤަތުގަވެސް ދެފަރާތަށްވެސް އެމީހުންގެ ރައުޔު އޭގެ މައްޗަށް ބިނާކުރާނެ ބާރު ލިބޭނެ ޙަދީޘްތަކެއް އޮތުމުން އައިސްފަވާ ޚިލާފެއް. ދެން ޚިލާފުގަ ރާޖިޙީ ކޮން ފަރާތެއްތޯ ބަލާއިރުގަ، ރާޖިޙު ގޮތަކީ މިޒަމާނުގެ ޢިލްމުވެރިން މި ކަނޑައަޅުއްވާ ފަދައިން، ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް އަޑު މަޑުން ކިޔުމުން، ދެން އެ އަޑުހަރުކޮށް ކިޔަވާ ނަމާދުތަކުގަވެސް. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭނެ، އެއްގޮތަކަށް ވެސް ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް އަޑު މަޑުން ކިޔުމުން އެއީ ގޯހެއް ނޫންކަން، އަދި އަޑު ހަރުކޮށް ކިޔުމުން އެއީ ވެސް ގޯހެއް ނޫންކަން. އެހެންވެގެން، އެހެންވެގެން އިމާމް އައްނަވަވީ ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ ބަސްފުޅަކަށް ރައްދު ދެއްވާ ވިދާޅުވަނީ، ބައެއް މީހުން އެބުނަނީ ބައެއް ތާބިޢިއްޔަ ބޭކަލުންނަށް ނިސްބަތްވާ ބަސްފުޅެއްގަ ވޭ އަޑުހަރުކޮށް ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔުމަކީ ބިދުޢައެކޭ. ދެން އެ ތާބިޢީ ބޭކަލުންގެ ތެރެއިން ބައެއް ބޭފުޅުން ނިސްބަތްވާ ބަސްފުޅެއް އަޑުހަރުކޮށް ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔުމަކީ ބިދުޢައެކޭ. އެހެންވީމަ މި ބަސްފުޅު ބައެއް ޢިލްމުވެރިން ނަޤުލު ކުރައްވާތީ އިމާމް ނަވަވީ ބޭބޭފުޅުންނަށް ރައްދު ދެއްވާ ވިދާޅުވަނީ، އެއީ ޙުއްޖަތެއް އޭގަ އޮތް ބަހެއް ނޫނޭ. ސަބަބަކީ، އެހެން ވިދާޅުވާ ބޭފުޅަކު، އެ ޢިލްމުވެރިއެއް ކަމުގަ ވެސް، ތާބިޢީ ބޭކަލެއް ކަމުގަ ވެސް، އެހެން ވިދާޅުވާ ބޭފުޅަކު އެ ޚަބަރު ދެއްވަނީ އެ ބޭފުޅެއްގެ އަމިއްލަ އިޢުތިޤާދާ ބެހޭ ގޮތުންނޭ، އަދި އެ ބޭފުޅެއްގެ އަމިއްލަ މަޛްހަބާ ބެހޭ ގޮތުންނޭ. ދެން އިމާމް ނަވަވީ މިސާލު ޖައްސަވަނީ ބައެއް ޢިލްމުވެރިން އެބަހުރި ހަމަ ޙަޤީޤަތުގަ ބިދުޢައަކަށް ނުހިމެނޭ ކަންތައްތައް އެއީ ބިދުޢަ ކަމުގަ ބައްލަވާފަ. ސަބަބަކީ އެ ބޭބޭފުޅުންގެ އަރިހުގަ އެކަމާ ބެހޭ ގޮތުން ޞައްޙަ ދަލީލެއް ސާބިތުވެފަ ނެތީމަ، ނުވަތަ ބޭބޭފުޅުންނަށް އެކަމާ ބެހޭގޮތުން އައިސްފާ ޞައްޙަ ދަލީލެއް ބޭފުޅުންނަށް އެނގިވަޑައިގެންފަ ނެތީމަ، ކޮންމެ މީހަކަށް ހުރިހާ އެއްޗެއް އެނގޭކަށް ނުޖެހޭނެ. އެހެންވީމަ ކިތަންމެ ބޮޑު ޢިލްމުވެރިޔަކަށް ވެސް ބައެއް ކަންތައްތައް ނޭނގި ހިނގާދާނެ. އެހެންވީމަ އިމާމް ނަވަވީ ވިދާޅުވަނީ، كما قال أبو حنيفة، އޭގެ މިސާލަކީ އިމާމް ނަވަވީ ވިދާޅުވަނީ އަބޫ ޙަނީފާއަށް ނިސްބަތްވާ މި ބަސްފުޅެއް. އަބޫ ޙަނީފާ ވިދާޅުވަނީ ޢަޤީޤާއަކީ ބިދުޢައެކޭ. އަޅުގަނޑުމެން ތެރެއިން މީހަކަށް ދަރިފުޅަކު ލިބުނީ މި ކަތިލާ ޢަޤީޤާ ހަމަ ކަނޑައެޅިގެން ސުންނަތެއް. ރަސޫލުﷲގެ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުން ސާބިތުވެފަ އޮންނަ ސުންނަތެއް. އެކަމަކު އަބޫ ޙަނީފާ ވިދާޅުވަނީ العقيقة بدعة، ޢަޤީޤާއަކީ ބިދުޢައެކޭ. އަދިވެސް އަބޫ ޙަނީފާ ވިދާޅުވަނީ صلاة الاستسقاء بدعة، އިސްތިސްޤާ ނަމާދަކީ ބިދުޢައެކޭ. وهي سنة عند جماهير العلماء. އިމާމް ނަވަވީ ވިދާޅުވަނީ އެކަމަކު މި ކަންތައްތަކީ މި ޖުމްހޫރުންގެ އަރިހުގަ، ޢިލްމުވެރިންގެ ގިނަ ބޭބޭފުޅުންގެ އަރިހުގަ ސުންނަތް ކަންތައްތަކެކޭ. އެއީ للأحاديث الصحيحة فيها. އެއީ އެކަމާ ބެހޭގޮތުން އައިސްފާ ޞައްޙަ ޙަދީޘްފުޅުތަކަށްޓަކައި. އެހެންވީމަ މި ޙަޤީޤަތުގަ ވެސް ބައެއް ޢިލްމުވެރިން ބައެއް ކަންތައްތަކާ މެދު އެއީ ބިދުޢައެކޭ ވިދާޅުވުން އެއީ ދަލީލެއް ނޫން، އެއީ ބިދުޢައެއްކަމާ މެދު. އެހެންވީމަ އޭގެ އެ މިސާލު މި ގެންނަވަނީ އިމާމް ނަވަވީ. އަބޫ ޙަނީފާ ޢަޤީޤާ ބެހޭގޮތުން، ޞަލާތުލް އިސްތިސްޤާ ބެހޭގޮތުން ބިދުޢައެކޭ ވިދާޅުވެފަ ވަނީ. އެކަމަކު އެއީ ޙަޤީޤަތުގަ އެއީ ސުންނަތް ކަންތައްތަކެއް. ދެން ހަމަ މީގެ އެހެން މިސާލެއް، އިމާމް މުޙައްމަދު ބިން ޙަސަން އައްޝައިބާނީ ވިދާޅުވެފަ އޮންނާނެ، القضاء بشاهد ويمين المدعي. ދަޢުވާ ކުރާ މީހާގެ ހުވަޔާ އަދި އެއް ހެކިވެރިޔާގެ ހެކިބަހުގެ މައްޗަށް މައްސަލަ ނިންމުން. އެއް ހެކިވެރިއެއްގެ ހެކިބަހާ އަދި ދެން ދަޢުވާ ކުރާ މީހާގެ ހުވަޔާ، ހުވާގެ މައްޗަށް މައްސަލަ ނިންމުން އެއީ ބިދުޢައެކޭ މުޙައްމަދު ބިން ޙަސަން އައްޝައިބާނީ ވިދާޅުވެފަ އޮންނާނެ. އެކަމަކު އެއީ އެކަމާ ބެހޭގޮތުން ހަމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ހަމަ ޙަދީޘްފުޅުގަ ސުންނަތުގަ އެކަން އައިސް ސާބިތުވެފައިވާ ކަމެއް. އެހެންވީމަ މުޙައްމަދު ބިން ޙަސަން އައްޝައިބާނީ ރަޙިމަހުﷲ ބޮޑު ޢިލްމުވެރިއެއް، ވަރުގަދަ އިމާމެއް، ޙަނަފީ މަޒްހަބުގެ ތިންވަނަ އިމާމް. އެ އެކަލޭގެފާނަށް އެކަމާ ބެހޭގޮތުން ޚަބަރު ލިބިވަޑައިގެންފާ ނެތީ ނުވަތަ އެކަލޭގެފާނަށް އެ ޚަބަރު ލިބިވަޑައިގެންފާ އޮތް މަގު އެއީ ޞައްޙަ މަގަކަށް ނުވާތީވެ، އެކަލޭގެފާނު ދެކެވަޑައިގަންނަވަނީ ބިދުޢައެއްކަމަށް. އެކަމަކު އެއީ ބިދުޢައެއް ނޫން. ސަބަބަކީ އެއީ ރަސޫލުﷲގެފާނުގެ އަރިހުން ސާބިތުވެފަ އެބައި އެކަލޭގެފާނު އެއް ހެކިވެރިއެއްގެ ހެކިބަހާ އަދި ދަޢުވާ ކުރާ މީހާގެ ހުވާގެ މައްޗަށް މައްސަލަ ނިންމާ ނިޔާ ކަނޑައެޅުއްވި ކަމަށް ނުވަތަ އެ ނިޔާ ކަނޑައެޅުއްވުން އެއީ ރަނގަޅު ކަމެއް ކަމަށް ބާރު ލިބިދޭ ޙަދީޘް އެބައި ސާބިތުވެފަ. އެހެންވީމަ އެ ނުވާނެ ބިދުޢައެއްކަން. އެހެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވި ކަމުގަ ވެސް. އެހެންވީމަ ޢިލްމުވެރިޔަކު އެ ތާބިޢީ ބޭކަލެއް ކަމުގަ ވެސް ވަކި ކަމަކާ މެދު ބިދުޢައެކޭ ވިދާޅުވުން އެއީ އެއްގޮތަކަށް ވެސް އެކަންތައް ބިދުޢައަކަށް ހަދާނެ ކަމެއް ނޫން. ދެން ޢިލްމުވެރިންގެ ތެރެއިން ބައެއް ބޭބޭފުޅުން ވިދާޅުވަނީ، އަބޫ ޙާތިމް އިބްނު ޙިއްބާން ވިދާޅުވަނީ، މީ ޚިލާފަށް ޖާގަ އޮތް މައްސަލައެކޭ. ދެން ތިމަންނަ ކާރީގަ ތިމަންނަ ބޮޑަށް ލޯބިކުރަނީ، بسم الله الرحمن الرحيم، އަޑުހަރުކޮށް ކިޔަވާށޭ. އެހެންވީމަ، އަލްޙާފިޡް އިބްނު ޙަޖަރު ރަޙިމަހުﷲ ވެސް ބޮޑަށް ބުރަވެވަޑައިގަންނަވަނީ، بسم الله الرحمن الرحيم، އަޑުހަރުކޮށް ކިޔެވުމަށް. އެއީ، އޭނަ ވިދާޅުވާ ގޮތުގަ ހަމައެކަނި ދަލީލް، ދެފަރާތުން ދަލީލް އައިސް ދެ ދަލީލް ޖަމާވެއްޖެނަމަ، އުޞޫލު ފިޤުހުގަ އޮންނަ ގޮތުން ވެއްޖެޔާ، ކަމެއް ސާބިތު ކުރާ ދަލީލަށް އިސްކަން ދޭނީ، ކަމެއް ނަފީ ކުރާ ދަލީލަށްވުރެން. އެހެންވީމަ އަޑުހަރުކޮށް ކިޔުމަށްޓަކާ އައިސްފާ ދަލީލްތަކަށް އިސްކަން ދޭން ޖެހޭނެ އަޑުމަޑުން ކިޔުމަށް އައިސްފާ ދަލީލްތަކަށްވުރެ. އިބްނު ޙަޖަރު ވިދާޅުވަނީ ހަމައެކަނި އެގޮތުން އެކަންޏެއް ނޫނޭ. އެކަމަކު އަނަސް އިބްނި މާލިކްގެ ކިބައިން ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަޔާ އަބޫބަކުރު، ޢުމަރު، ޢުޘްމާން ބޭފުޅުން އަޑުހަރުކޮށް ކިޔަވާ ވިދާޅު ނުވާ ކަމަށް އެކަލޭގެފާނު ކިބައިން އައިސްފާ ޙަދީޘް އާ އިރުގަ، އަދި އެކަލޭގެފާނުގެ އަރިހުން އައިސްފާ އެބަ އޮތޭ އެކަލޭގެފާނު އިޢުތިރާފް ވެވަޑައިގަންނަވާފަ، އެކަލޭގެފާނު މިކަމާ ބެހޭގޮތުން ދަސްފުޅު ކުރައްވާފަ، އެކަލޭގެފާނު މިކަމާ ބެހޭގޮތުން އެކަލޭގެފާނުގެ ހަނދުމަފުޅު ނެތްކަމަށް. އެހެންވީމަ މި ކަންތައްތަކަށް އައިސް ބަލާއިރުގަ، އިބްނު ޙަޖަރު ދެކެވަޑައިގަންނަވާ ގޮތުގަ އަޑު ހަރުކޮށް بسم الله الرحمن الرحيم ކިޔެވުން އެއީ އޭނަ ތަރްޖީޙު ކުރައްވާ ގޮތަކީ. ދެން ފަޟީލަތުއް ޝޭޚް މަޝްހޫރު ޙަސަން ސަލްމާންގެ ވާހަކަ އަޅުގަނޑު ވާހަކަ ނިންމާލާނަން. އާދެ، މި القول المبين في أخطاء المصلين، މި ނަމާދު ކުރާއިރު މީހުން ކުރާ ކުށްތަކާ ބެހޭގޮތުން އޭނަ ލިޔުއްވާފަ ފޮތެއް، ޝޭޚް ނާޞިރުއްދީން އަލްބާނީގެ ދަރިވަރެއް ނުވަތަ އޭނަގެ އެކުވެރިއެއް. އާދެ، އޭނަ ވިދާޅުވާ ގޮތުގަ މީހުން ކުރާ ކުށްތަކުގެ ތެރެއިން އެއް ކުށެއް، އެއް ކުށެއް ނޫން، ނުވަތަ ދެ ކުށެއް އެއީ، غلط الأئمة في الجهر والإسرار بالبسملة. އިމާމުވެ ނަމާދު ކުރާ މީހުން އެ بسم الله الرحمن الرحيم އަޑުހަރުކޮށް ކިޔުމުގަވެސް އަދި އަޑުމަޑުން ކިޔުމުގަވެސް ހަދާ ކުށެއް. މާނައަކީ އަޑުހަރުކޮށް ކިޔުމުގަވެސް ބައެއް ފަހަރަށް ކުށް ހަދާ، އަޑުމަޑުން ކިޔުމުގަވެސް ކުށް ހަދާ. އެއީ ކޮބާތޯ؟ އޭނަ ވިދާޅުވަނީ، އޭނަ ވިދާޅުވާ އެއްޗެއްގެ ބަސްފުޅު ދަންނަވާނަން. من أخطاء بعض الأئمة إصرارهم على ترك الجهر بالبسملة دائما في الصلاة. އިމާމު ނަމާދު ކުރާ މީހުން، އެމީހުންގެ ހަދާ ކުށްތަކުގެ ތެރެއިން ހިމެނިގެން ވޭ، އެމީހުން އަބަދުވެސް بسم الله الرحمن الرحيم ބާރަށް ކިޔެވުން ދޫކޮށްލުމަށް އެމީހުން އިޞްރާރު، އެމީހުން އެކަމާ މެދުގަ ވަރަށް ވަރުގަދައިން ހިފެހެއްޓުން. އެމީހުންގެ އެ ރައުޔުގަ ވަރަށް ވަރުގަދައިން ހިފެހެއްޓުން އެއީ އެމީހުން ހަދާ ކުށެކޭ. އާދެ، އެކަމުގަ އިޞްރާރު ކުރުން، އެ އަޑުހަރުކޮށް ކިޔެވުން ދޫކޮށްލުމަށް އެމީހުން އިޞްރާރު ކުރުން. އަޑުހަރުކޮށް ކިޔެވުން ދޫކޮށްލުމަށް އެމީހުން އެ ރައުޔުގަ މާ ވަރުގަދައިން ހިފެހެއްޓުން. ދެން، ويقابل هذا الفريق، ދެން މި މީހުންގެ މުޤާބިލުގަ އަދި އަނެއްބަޔަކު އެބަ އުޅޭ، فريق آخر من الجهال، ޖާހިލުންގެ ބަޔަކު، ޖާހިލުންގެ ފަރީޤެއް ބަޔަކު، حيث يتركون الصلاة خلف من لا يجهر بها. އެމީހުންނަކީ، بسم الله الرحمن الرحيم އަޑު ބާރުކޮށް ކިޔަވާ މީހުންގެ ފަހަތުގަ މެނުވީ ނަމާދު ނުކުރާ ބަޔަކު. އެހެންވީމަ އެވެސް އެމީހުން ހަދާ ކުށެއް. كما وقع لي مع كبار السن في بعض المرات. ތިމަންނަ ވެސް މިކަންތައް ވަނީ ކުރިމަތިވެފައި ބައެއް މުސްކުޅީންގެ ފަރާތުން. މި ފޮތުގެ މުއައްލިފް ވިދާޅުވަނީ. އެހެންވީމަ ދެން މީނަ އިބްނުލް ޤައްޔިމް ވިދާޅުވާ ވާހަކަ މި ތަކުރާރު ކުރަނީ. ވިދާޅުވަނީ بسم الله الرحمن الرحيم ރަސޫލު އެކަލޭގެފާނު ބައެއް ފަހަރަށް އަޑު މަޑުކޮށް ކިޔަވާ ވިދާޅުވޭ، ބައެއް ފަހަރަށް އަޑު ހަރުކޮށް ކިޔަވާ ވިދާޅުވޭ. އަދި އަޑު މަޑުން ކިޔަވާ ވިދާޅުވާ ވަރަށް ވުރެން ގިނައިން އަޑު ހަރުކޮށް ކިޔަވާ ވިދާޅުވާ ވަރަށް ވުރެން ގިނައިން އަޑު މަޑުކޮށް ކިޔަވާ ވިދާޅުވޭ. ދެން އޭގެ ފަހުގަ އޭނަ ވިދާޅުވަނީ، އަޑު ހަރުކޮށް ކިޔެވުމަށް އިންކާރުކޮށް، އެގޮތް ދޫކޮށްލާ، އަދި އެއްވެސް ހާލެއްގަ އަޑު ހަރުކޮށް ކިޔެވުމަށް މުޅިން އިންކާރު ކުރާ މީހުންނަށް އަހަރެން ބުނަން އޮތް އެއްޗަކީ މިއޭ. އެއީ އަލްއިމާމް އައްޒައިލަޢީ، އަލްއިމާމް ޒައިލަޢީއަކީ ޙަނަފީ މަޛްހަބުގެ ބޮޑު ޢިލްމުވެރިއެއް، ފިޤްހުވެރިއެއް، އަދި ޙަދީޘް ޢިލްމަށް އަރާހުންނެވި ބޮޑު ޢިލްމުވެރިއެއް، ޙަދީޘް ޢިލްމުގެ އަހުލުވެރިއެއް. އިމާމް ޒައިލަޢީ ވިދާޅުވެފައިވާ ބަސްފުޅެއް ތިމަންމެން ބުނަން އޮތީ. އިމާމް ޒައިލަޢީ ވިދާޅުވަނީ ކީކޭތޯ؟ އިމާމް ޒައިލަޢީ ވިދާޅުވަނީ، وكان بعض العلماء يقول بالجهر بالبسملة سدا للذريعة. ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ بسم الله الرحمن الرحيم އަޑު ހަރުކޮށް ކިޔަވާން ޖެހޭނެ. އެއީ سدا للذريعة، ނުބައި ކަންތައްތަކަށް ކަމަކަށް މަގުފަހިވެދާނެތީ އެ ނުބައި ކަންތައް އަޔަ ނުދިނުމަށްޓަކާ. އެއީ ކޮން ނުބައި ކަމެއްތޯ؟ އެއީ ބައެއް ފަހަރަށް މީހުންގެ މެދުގަ ފިތުނަ އުފެދިގެން ހިނގާދާނެތީވެ. އެހެންމަ އެއްކަލަ ފިތުނަ މަނާކުރުމަށްޓަކާ، އެ ނުބައި ކަންތަކަށް މަގުފަހިވެ ނުދިނުމަށްޓަކާ، بسم الله الرحمن الرحيم އަޑު ހަރުކޮށް ކިޔެވުމަށް ވިދާޅުވާ ޢިލްމުވެރިން އުޅުއްވައި. އޭނަ ވިދާޅުވަނީ، ويسوغ للإنسان أن يترك الأفضل لأجل تأليف الناس. އިންސާނާއަށް ކުރުން ރަނގަޅުވާނެ ބައެއް ފަހަރަށް އޮންނަ އެންމެ މޮޅު އިތުރު ގޮތް ދޫކޮށްލާފަ، ދެން އެއާ ޖެހިގެން އޮންނަ ކުޑަކޮށް ރަނގަޅު ގޮތް ހިފުން ވެސް ކަމުދާނެ. އެކަން ކުރަން ޖެހޭ ފަހަރު ފަހަރު އަންނާނެ. އެއީ މީސްތަކުންގެ މެދުގަ لأجل تأليف القلوب واجتماع الكلمة. އެއީ މީސްތަކުންގެ ހިތްތައް އެއްބައިވެރި ކުރުމަށްޓަކާ، އަދި އެމީހުންގެ ގުޅުން ބަދަހި ކުރުމަށްޓަކާ، އެމީހުންގެ މެދުގަ ދެބައިވުން އުފެދުނަ ނުދިނުމަށްޓަކައި. خوفا من التنفير، އަދި މިހެން ބައިބައިވެދާނެތީވެ ބިރުންނޭ. كما ترك النبي صلى الله عليه وسلم بناء البيت على قواعد إبراهيم عليه السلام، لكون قريش كانوا حديثي عهد بالجاهلية. މިކަމުގެ މިސާލަކީ، މިކަމުގެ އަހަރުމެންގެ ނަމޫނާއަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. އެ އެކަލޭގެފާނު އިބްރާހީމްގެފާނު ގެފުޅު ބިނާކުރެއްވި ބިންގާގެ މަތީގަ ގެފުޅު ބިނާކުރެއްވުން ދޫކޮށްލެއްވީ. އެ ދޫކޮށްލެއްވީ މި ޤުރައިޝު ވަންހާގެ މީހުން އިސްލާމްވީ ފިސާރި ފަހުން، ވަރަށް ފަހުން ކަމަށް ވާތީވެ، އަދި އެމީހުން އެތިބީ އަލަށް އިސްލާމްވީ ބައެއްގެ ގޮތުގަ ކަމަށް ވާތީވެ، އެ ގެފުޅު ތަޅާލައްވާފަ، އޭރު ހުރި ގޮތުން ތަޅާލައްވާފަ، އިބްރާހީމްގެފާނު އެ ގެފުޅު ބިނާކުރެއްވި ބިނާގެ މައްޗަށް ނެންގެވުން ރަސޫލުﷲގެފާނު ދޫކޮށްލެއްވީ. އެ ސަބަބަކީ އެކަލޭގެފާނު އެކަންތައް އެހެން ކުރައްވާފިއްޔާ، ޤުރައިޝު ވަންހާގެ މީހުންގެ ހިތަށް ކޮންމެސް މިންވަރަކަށް ނުރުހުންތެރިކަމެއް ވަދެދާނެތީވެ، ޝައްކެއް ވަދެ ސުވާލެއް އުފެދިދާނެތީވެ. ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަންތައް ކުރައްވަން ދޫކޮށްލެއްވީ. އޭރު ގެފުޅު ހުރީކީވެސް، އަދި މިހާރު އެހެރީކީވެސް އެއީ އިބްރާހީމްގެފާނު ބިނާކުރެއްވި ބިނާގެ މަތީގައެއް ނޫން. އެހެންވީމަ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޢާއިޝަތުގެފާނު ވިދާޅުވި ބަސްފުޅެއްގެ މާނާގަ އޮންނާނެ، ކަމަނާގެ ޤައުމުގެ މީހުން، ޤުރައިޝު ވަންހާގެ މީހުން، އެމީހުންނަކީ އަލަށް އިސްލާމްވީ ބައެއް ކަމުގަ ނުވާނެ ނަމަ، ތިމަންކަލޭގެފާނު ގެފުޅު ތަޅާލައްވާފަ، އިބްރާހީމްގެފާނު ބިނާކުރެއްވި ބިންގަލުގެ މަތީގަ ގެފުޅު ބިނާކުރައްވާފީމުހޭ. އެހެންނަމަވެސް ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަން ކުރައްވަން ދޫކޮށްލެއްވީ. ޢަބްދުﷲ އިބްނު ޒުބައިރު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ވަޑައިގެން ގެފުޅު ތަޅާލައްވާފަ، އެކަލޭގެފާނު އަމީރަކަށް ހިމެނިގެން ދިޔުމުން، އެއީ އުމަވީ ދައުލަތުގެ ޔަޒީދު އަވަހާރަވީމަ، ޢަބްދުﷲ އިބްނު ޒުބައިރު ދަޢުވާ ކުރެއްވީ އަމީރުލް މުއުމިނީން ކަމަށް. އެހެންވީމަ ދަޢުވާ ކުރެއްވީ އެކަލޭގެފާނުގެ އިމާރަތުގެ ދަށުގަ، އަމީރުކަމުގެ ދަށުގަ މައްކާ ދުވަސްވަރުގަ އެކަލޭގެފާނު ގެފުޅު ތަޅާލައްވާފަ، އެ ގެފުޅު ހަމަ އިބްރާހީމްގެފާނުގެ ބިންގަލުގެ މައްޗަށް ބިނާ ކުރެއްވި. އެހެންނަމަވެސް އަނެއްކާވެސް އުމަވީ ދައުލަތަށް ވެރިކަން ދިޔުމުން އަނެއްކާވެސް އެމީހުން ތަޅާލާފަ ކުރިން ހުރި ގޮތަށް ހެދީ. ދެން ޢައްބާސީ ދައުލަތަށް ވެރިކަން ދިޔުމުން އެމީހުން އުޅުނު ކުރީގަ ހަމަ ގެފުޅު ޢަބްދުﷲ އިބްނު ޒުބައިރު ބިނާ ކުރެއްވި ފަދައިން އެ އިބްރާހީމްގެފާނުގެ ބިނާގެ މައްޗަށް، އިބްރާހީމްގެފާނު ބިނާ ކުރެއްވި ބިންގާގެ މައްޗަށް ގެފުޅު ބިނާ ކުރަން. އެހެންނަމަވެސް އިމާމް މާލިކް ވިދާޅުވީ ތިހެން ނަހަދާށޭ. އެއީ ތިހެން ހަދަން ފަށާފިއްޔާ ކޮންމެ ވެރިޔަކު ވެސް އައިސް ކުރިން ހުރި ވެރިމީހާ ހެދި ބިނާ ތަޅާލާފަ އަނެއްކާ އޭނަ ވަކި ގޮތަކަށް ހަދާނެ. އެހެންވީމަ ގެފުޅު ވެގެން ހިނގާދާނެ މީހުން ކުޅެ ކުޅޭ އެއްޗަކަށް. އެހެންވީމަ އެހެން ނަހަދާށޭ. އިމާމް މާލިކް އެ ދެއްވި ރައުޔުގަ ޢައްބާސީ ޚަލީފާއިން ހިއްޕެވީ. އެހެންވީމަ އެ މިހާރުވެސް ގެފުޅު އެހެރީ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދުވަސްވަރުގައި ހުރި ގޮތަށް. އެކަމަކު އިބްރާހީމްގެފާނު އެ ބިނާ ކުރެއްވި ބިންގަލުގެ މަތީގައެއް ނޫން، ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދުވަސްވަރުގައި ހުރި ގޮތަށް. ކޮންމެއަކަސް، ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މިކަން ދޫކޮށްލެއްވީ ކީއްވެގެންތޯ؟ މީހުންގެ މެދުގަ ފިތުނަ އުފެއްދާނެތީ، މީހުންގެ މެދުގަ ދެބަސްވުން އުފެއްދާނެތީ. އެހެންވީމަ މިއީ މިކަމުގަ އަހަރުމެންގެ ނަމޫނާއަކީ. ދެން ورأي تقديم مصلحة الاجتماع على ذلك. އެހެންވީމަ ރަސޫލުﷲ ގެފާނު ދެކެވަޑައިގެންނެވި ގޮތީ މުޖުތަމަޢުގެ މަސްލަހަތު އޮތީ، އަދި އެންމެން އެއްބައިވުމަށް ބޮޑަށް ގާތީ، ގެފުޅު އެގޮތަށް ބިނާކުރުން ދޫކޮށްލެއްވުމަށް ކަމުގަ ވާތީ. އެހެން ދޫކޮށްލެއްވީ. އެހެންވީމަ، މީގެ އަނެއް މިސާލަކީ، ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު. ولما أنكر الربيع على ابن مسعود إكماله الصلاة خلف عثمان قال: الخلاف شر. އަދި މީގެ އަނެއް މިސާލަކީ، ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ނުރުހުންތެރިވެވަޑައިގެންނެވި، އިންކާރު ކުރެއްވި ޢުޘްމާނުގެފާނަށް އެކަލޭގެފާނު ޙައްޖަށް ވަޑައިގަތުމުގަ މައްކާގަ ހުންނަ ދުވަސްވަރުގަ އެކަލޭގެފާނު ނަމާދު ފުރިހަމަ ކުރެއްވި ކުރެއްވުމަށް. ވާހަކަ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މައްކާ ވަޑައިގެން ޙައްޖުގެ ދުވަސްވަރުގަ އެކަލޭގެފާނު ނަމާދު ޤަޞްރު ކުރައްވަނީ. އަބޫބަކުރުގެފާނު އެހެން ކަންތައް ކުރެއްވި، ޢުމަރުގެފާނު އެހެން ކަންތައް ކުރެއްވި، ޢުޘްމާނުގެފާނު ވަޑައިގެން ނަމާދު ފުރިހަމަ ކުރެއްވި. މާނައަކީ އެ ރަށުގެ މީހުން ނަމާދު ކުރާ ފަދައިން ޢުޘްމާނުގެފާނު ކުރެއްވި. ޢުޘްމާނުގެފާނު އެހެން ކުރެއްވުމަކީ ކޮންމެއަކަސް އެކަލޭގެފާނުގެ ބައިވަރު ޢުޛުރުތައް އެބައޮތް، ސަބަބުތައް އެބައޮތް. އެ ސަބަބެއް ނޫން އަޅުގަނޑުމެންނަށް މިތާ މުހިއްމީ. އެކަމަކު މުހިއްމީ ޢަބްދުﷲ ބިން މަސްޢޫދު ޢުޘްމާނުގެފާނަށް އިންކާރު ކުރެއްވި. އެކަލޭގެފާނު އެ ކުރެއްވި ގޮތާ މެދު ނުރުހުންތެރިވެވަޑައިގެންނެވި. އެކަމަކުވެސް ޢަބްދުﷲ ބިން މަސްޢޫދު ޢުޘްމާނުގެފާނުގެ ފަހަތްޕުޅުގަ މި ޢުޘްމާނުގެފާނު ނަމާދު ކުރެއްވި ގޮތަށް ކުރެއްވި. ދެން ޢަބްދުﷲ ބިން މަސްޢޫދާ ސުވާލު ކުރެއްވުނީ، ކަލޭގެފާނު ޢުޘްމާނުގެފާނު އެކަންތައް ކުރެއްވި ގޮތާ މެދު އިންކާރު ކުރައްވާފަ، އެކަމާ ރުހިވަޑައި ނުގެންފަ، އެކަލޭގެފާނުގެ ފަހަތްޕުޅުގަ މި އެކަލޭގެފާނު ނަމާދު ކުރެއްވި ގޮތަށް ނަމާދު ފުރިހަމަ ކުރެއްވީ. އެކަލޭގެފާނު ޢަބްދުﷲ ބިން މަސްޢޫދު ވިދާޅުވީ، الخلاف شر. ޚިލާފަކީ ގޯސް އެއްޗެކޭ. އެހެންވީމަ، ޚިލާފަކީ ގޯސް އެއްޗަކަށް ވާތީވެ، އެކަލަ އެންމެ ރަނގަޅު ގޮތް ރަސޫލުﷲ ގެފާނުގެ ސުންނަތް ދޫކުރައްވާފަ، ޢުޘްމާނުގެފާނު ކަންތައް ކުރެއްވި ގޮތަށް ޢަބްދުﷲ ބިން މަސްޢޫދު ތަބާވެވަޑައިގެންނެވި. ދެން ޢުޘްމާނުގެފާނު އެހެން ކަންތައް ކުރެއްވުމުގަ އެހެން ސަބަބުތަކެއް ޢިލްމުވެރިން ބައިވަރު ސަބަބުތައް ދައްކަވާ. އޭގެ ތެރެއިން އެއް ސަބަބަކީ، ފަހަރެއްގަ ވެދާނެ ޢުޘްމާނުގެފާނު ބައްލަވަނީ ކަމަށް، ޢުޘްމާނުގެފާނަކީ މައްކާގެ އަހުލުވެރިން ކަމުގަ ބައްލަވަނީ ކަމަށް ވެދާނެ، މައްކާގަ އެކަލޭގެފާނު ތިމާގެ ބޭފުޅުން ތިއްބާތީ. ނުވަތަ އެހެން ރިވާޔަތެއް އައިސްފަވާ ގޮތުން، މީހުންނަށް އުގަންނައިދެއްވުމަށްޓަކައި އެކަލޭގެފާނު ރަސޫލުﷲ ގެފާނުގެ އަރިހުން ވާރިދުވެފައި ސުންނަތް ދޫކޮށްލެއްވީ. ސަބަބަކީ އެކަލޭގެފާނުގެ އަރިހަށް އައިސް އަޢުރާބީންގެ މީހަކު ދަންނަވަނީ، އޭ އަމީރުލް މުއުމިނީނޭ، މިދިޔަ އަހަރު ކަލޭގެފާނު ނަމާދު ކުރެއްވީތީ ތިމަން ދުންގޮތަށޭ އަދިއަދަށް ދާންދެން ވެސް މި ނަމާދު ކުރަނީ. މާނައަކީ އެކަލޭގެފާނު ޤަޞްރު ކުރެއްވީ، ޤަޞްރު ކުރެއްވީ މީނަ، އޭނަގެ، އެ އަޢުރާބީންގެ މީހުން އޭނަ އުޅޭ ބާދިޔާ، އޭނަ އުޅޭ ހިސާބަށް ގޮސް ވެސް އޭނަ އަބަދުވެސް މި ނަމާދު ކުރަނީ ޤަޞްރު ކޮށްގެން. އެހެންވީމަ އެކަންތައް ހުއްޓުވާލެއްވުމަށްޓަކައި ޢުޘްމާނުގެފާނު ނަމާދު މި ފުރިހަމަ ކުރެއްވީ. ވާހަކަ އަޢުރާބީންގެ މީހުން އައިސް މި ދެކެނީ އަމީރުލް މުއުމިނީން ނަމާދު ޤަޞްރު ކުރައްވަނީ ޙައްޖުގަ. އެހެންވީމަ ދެން އޭނަ އުޅޭ ހިސާބުގަ އުޅޭ ރަށަށް ގޮސް ވެސް އަދިވެސް ޤަޞްރު ކުރަނީ. މުޅި އަހަރު ދުވަހު ޤަޞްރު ކުރަނީ. އެހެން އެގޮތަށް ސަލާމަތް ގޮތަށް. އެހެންވީމަ އެކަންތައް ހުއްޓުވާލެއްވުމަށްޓަކައި ޢުޘްމާނުގެފާނު މި ނަމާދު ފުރިހަމަ ކުރެއްވީ. ކޮންމެއަކަސް ޢަބްދުﷲ ބިން މަސްޢޫދު އެ ނަމާދު އެ ކުރެއްވި، ޢުޘްމާނުގެފާނު ކުރެއްވި ގޮތާ ހިތްޕުޅު ހަމަޖެހިވަޑައި ނުގެން އިރުގަވެސް، އެކަލޭގެފާނު ޢުޘްމާނުގެފާނަށް އިޤްތިދާވެވަޑައިގެން، އެކަލޭގެފާނު ތަބާވެވަޑައިގަތީ، އެ ކީއްވެގެންތޯ އެއީ ޢަބްދުﷲ ބިން މަސްޢޫދު ދެކެވަޑައިގެން ގޮތުގަ، الخلاف شر، ޚިލާފަކީ ރަނގަޅު ގޮތެއް ނޫން. އެހެންވީމަ، ދެން މި ފޮތުގެ މުއައްލިފް ވިދާޅުވަނީ، وقد نص أحمد وغيره على ذلك في البسملة. މި ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމާ ބެހޭ ގޮތުން އިމާމު އަޙްމަދު ވެސް އަދި އެނޫން ބޭފުޅުން ވެސް ހަމަ ސީދާ މިގޮތަށް ފަތުވާ ދެއްވާފައި އެބައޮތް. وفي وصل الوتر وغير ذلك. އަދި މިސާލަކަށް ވިތުރި ގުޅުވާލުމާ މިކަހަލަ ކަންތަކުގައި ވެސް ބޭފުޅުން މިގޮތަށް ފަތުވާ ދެއްވާފައި އެބައޮތް. ސަބަބަކީ އެއީ مراعاة لائتلاف المأمومين. އެއީ މައުމޫމުން އެމީހުން އެއްގަލަކަށް އެރުވުމަށްޓަކާ، އެއްބައި ކުރުމަށްޓަކާ. أو لتعريفهم السنة، ނުވަތަ އެމީހުންނަށް ސުންނަތް އަންގައިދިނުމަށްޓަކާ. ކޮންމެއަކަސް މި ފޮތުގެ މުއައްލިފް ވިދާޅުވާ ފަދައިން ސައްދު ޛަރާއިޢަށް އޮތް ވަރަށް ބޮޑު ބާބެއް، ވަރަށް ބޮޑު ދޮރެއް. ސައްދު ޛަރާއިޢަކީ ނުބައި ކަމަކަށް މަގު ހުޅުވިދާނެތީވެ، ވަކި ރަނގަޅު ކަމެއް ހެޔޮ ކަމެއް ނުކޮށް ދޫކޮށްލުމަށް އަންގަނީ. މާނައަކީ ނުބައި ކަމަކަށް މަގު ހުޅުވިދާނެތީވެ ހުއްދަ ކަމެއް ނުކޮށް ދޫކޮށްލުން. ހުއްދަ ކަމެއް އެކަން ކުރުން ހުއްދަ، އެކަމަކު ނުބައި ކަމަކަށް މަގު ހުޅުވިދާނެތީވެ އެކަން ކުރުން ދޫކޮށްލުން. އެއީ ހަމަ އިސްލާމް ދީން، އިސްލާމީ ޝަރީޢަތުގަ ކަނޑައެޅިފަ އޮންނަ އަސްލެއް. އެހެންވީމަ އޭގެ ދަށުން ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް އަޑުހަރުކޮށް ކިޔެވުން އެއީ އެންމެ ރަނގަޅުވާ ޙާލަތްތައް ވަރަށް ގިނައިން އަންނާނެ. އެހެންވީމަ އިމާމް ޝައުކާނީގެ ފޮތެއް ނައިލުލް އައުޠާރަކީ މި ފޮތުގައެއް ނޫން، އެހެން ފޮތަކުން މި ފޮތުގެ މުއައްލިފް މި ފަޟީލަތު ޝޭޚް މަޝްހޫރު ޙަސަން ސަލްމާން މި އެބައިން ނަޤަލު ކުރައްވާފަ އިމާމް ޝައުކާނީއަށް ނިސްބަތްވާ ބަސްފުޅެއް. އިމާމް ޝައުކާނީ ވިދާޅުވަނީ، ބައެއް މީހުން ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް އަޑުހަރުކޮށް ކިޔެވުން ދޫކޮށްލުމަށް މީސްތަކުންނަށް މަޖުބޫރު ކުރާ މީހުން އެބައުޅޭ. އަދި އަޑުހަރުކޮށް ކިޔަވާފި ކަމުގަ ވާނަމަ އެމީހުންނަށް އަދަބު ދޭ، ޢުޤޫބާތް ދޭ މީހުން އެބައުޅޭ. އެމީހުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ޝަރުޢާ ބެހޭގޮތުން ބުއްދީގެ ވިސްނުމުން ވިސްނޭ ބައެއް ކަމުގަ ވާނަމަ، އެމީހުންނަށް އެނގެން ޖެހޭނެ މީ އެއީ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް އަޑުހަރުކޮށް ކިޔެވުން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުންނަށްޓަކާ އިންކާރު ކުރަން ޖެހޭ ކަމެއް ނޫންކަން. އިންކާރު ކުރަން ޖެހޭ ދަނޑިވަޅެއް ނޫންކަން ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް އަޑުހަރުކޮށް ކިޔުމަކީ. އަދި އެކަމެއް ކުރާ މީހުންގެ އަތުގަ ހިފާ، އެކަމެއް ހުއްޓުވަން ޖެހޭ ފަދަ ކުށެއް ކަމުގަވެސް އެކަން ނުވާކަން އެމީހުންނަށް އެނގެން ޖެހޭނެ، އެމީހުންގެ ވިސްނުމެއް ބުއްދިއެއް ހުރި ކަމުގަ ވާނަމަ. އެހެނީ މިކަމަކީ އެއްގޮތަކަށްވެސް ހެޔޮކަންތަކަށް އަމުރުކޮށް ނުބައިކަންތައް ނަހީކުރުމުގެ ތެރެއިން ހިމެނިގެންވާ ކަމެއް ނޫނޭ. މާނައަކީ، ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް އަޑުހަރުކޮށް ކިޔާ މީހުންނަށް އިންކާރުކޮށް، އެކަން ހުއްޓުވަން ނަސޭހަތް ދިނުން އެއީ އެއްގޮތަކަށް ވެސް ހެޔޮކަމަށް ކުރެވޭ އަމުރެއް ނޫނޭ. އަދި ނުބައިކަމަކުން މީހަކު ނަހީކުރުމެއް ވެސް ނޫނޭ. މިއީ، މި ފޮތުގެ މުއައްލިފު ވިދާޅުވީ، މިއީ ފުރަތަމަ ބައި މީހުންނަށް ތިމަން ބުނަން އޮތް އެއްޗަކީ. އެ ފުރަތަމަ ބައި މީހުންނަކީ އަޑުހަރުކޮށް ކިޔެވުން އެއީ ހަމަ މުޅިން ގޯސް ކަމެއް ކަމަށް ދެކި އެކަންތައް ހުއްޓުވަން މަސައްކަތް ކުރާ މީހުން. އަނެއް ބަޔަކީ އަޑުހަރުކޮށް ކިޔެވުން އެއީ ކަމަށް އޮތް ގޮތަކީ އެނޫން އެއްވެސް ގޮތެއް ނެތްކަން، އަޑުމަޑުން ކިޔެވުން އެއީ އިންކާރު ކުރާ މީހުން. އެމީހުންނަށްޓަކާ ތިމަން ބުނަން އޮތް އެއްޗަކީ މި ފޮތުގެ މުއައްލިފު ވިދާޅުވަނީ، ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އަދި އަބޫބަކުރު، ޢުމަރު ބޭބޭފުޅުންގެ އަރިހުން ސާބިތުވެފައި ވަނީ، އެ ބޭބޭފުޅުން ކީރިތި ޤުރުއާން އަޑުހަރުކޮށް ކިޔަވާ ވިދާޅުވާ ނަމާދުތަކުގަ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް އަޑު މަޑުން ކިޔަވާ ވިދާޅުވެފަ، ސޫރަތުލް ފާތިޙާ އަޑުހަރުކޮށް ކިޔަވާ ވިދާޅުވާ ކަމަށް. އަދި އަނަސް ބިން މާލިކް ކިބައިން މިކަން ވަނީ ސާބިތުވެފައި. އެހެންވީމަ، މި ދެގޮތަށް ބަލާއިރުގަ، ޙަޤީޤަތުގަ މީ އެއްގޮތަކަށް ވެސް އެކަމާ ބެހޭ ގުޅިގެން ފިތުނައެއް އުފެދިގެން، ފިތުނައެއް އުފައްދާ ވަރުގެ ނުވަތަ ދެބަސްވެގެން މުސްލިމުންގެ މެދުގަ ކޯޅުމެއް އުފެއްދުމަށް ޖާގަ ލިބޭ ގޮތަށް އޮތް ކަމެއް ނޫން. މިކަމަކީ ދެބައި މީހުން ވެސް އެކަކު އަނެކަކަށް އިންކާރު ނުކުރާ ކަމެއް. އިމާމް އިބްނު ކަޘީރު ވިދާޅުވާ ފަދައިން ޢިލްމުވެރިން އިއްތިފާޤުވާ މައްސަލައެއް، ޢިލްމުވެރިން އިޖްމާޢު ވެވަޑައިގަންނަވާ މައްސަލައެއް، އަޑު ހަރުކޮށް ކިޔަވާ މީހާގެ ނަމާދު ވެސް ޞައްޙަ ކަމަށް، އަޑު މަޑުން، ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް އަޑު ހަރުކޮށް ކިޔަވާ މީހާގެ ނަމާދު ވެސް ޞައްޙަ، އަދި އަޑު މަޑުން ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް ކިޔަވާ މީހާގެ ނަމާދު ވެސް ޞައްޙަ. ދެން ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް އަޑު މަޑުން ކިޔެވުން އެއީ އެންމެ އައުލާ ގޮތް. އެގޮތަށް ހުރިހާ އެންމެން ހޭނިފަ ނުވަތަ އެގޮތަށް އެއީ ކަން އޮންނަ ގޮތަކީ އެނގިއްޖެ ކަމުގަ ވާނަމަ، އެކަމަކު އަޑު ހަރުކޮށް ކިޔަވާ މީހާއަށް އިންކާރު ކުރުމެއް ނެތް. ސަބަބަކީ އެގޮތަށް ވެސް ރަސޫލުﷲ ފާނުގެ އަޞްޙާބު ބޭކަލުން ކިބައިން ޞައްޙަ ގޮތުގަ ދަލީލު އައިސް އޮތީމަ، ރަސޫލުﷲ ފާނުގެ އަޞްޙާބު ބޭކަލުން އެގޮތަކަށް ވެސް ބިދުޢާގެ އަހުލުވެރިންނެއް ނޫން. އެބޭބޭފުޅުން ކިބައިން ކަމެއް ޞައްޙަ މަގުން ސާބިތުވެއްޖިއްޔާ، އެއިން އަޅުގަނޑުމެންނަށް ޔަޤީންވަނީ އެބޭފުޅުން އެކަން އެހެން ކުރައްވާނީ ރަސޫލުﷲ ފާނުގެ އަރިހުން އެކަމާ ބެހޭ ގޮތުން މަޢުލޫމާތު ލިބިވަޑައިގެންނެވީމޭ، ޢިލްމު ލިބިވަޑައިގެންނެވީމޭ. ދެން އެކަންތައް އެބޭފުޅުންގެ ކިބައިން އަޅުގަނޑުމެންނާ ހިސާބަށް އާ މަގުގަ، އާ ރިވާޔަތްތަކުގަ ރަސޫލުﷲ ފާނާ ހިސާބަށް އުފުލިފައި ނެތްކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް އެނގޭނެ މިފަދަ ކަންތަކީ، އަޅުކަމާ ގުޅޭ ކަންތަކީ، ޢަޤީދާ ގުޅޭ ކަންތަކީ، ޣައިބާ ގުޅޭ ކަންތަކީ، އެގޮތަކަށް ވެސް އެބޭފުޅުން އަމިއްލަފުޅަށް ރައުޔު ފާޅުކުރައްވާނެ ކަންތަކެއް ނޫން. އެކަންތަކީ، އެކަންތަކާ ބެހޭގޮތުން އެއިން ބޭފުޅަކު އެއްޗެއް ވިދާޅުވެއްޖިއްޔާ، އެހެން ޔަޤީނުންވެސް ރަސޫލުﷲ ފާނުގެ އަރިހުން ޢިލްމެއް ލިބިވަޑައިގަނެގެން އެބޭފުޅުން ވިދާޅުވާ ކަންތައްތައް. އެހެންނު، ބައެއް ކަންތައްތައް އަޅުކަމާ ގުޅިގެން ވެސް ނުވަތަ އެނޫން ވެސް ބައެއް ފިޤްހީ ކަންތައް، ފަރްޢީ ކަންތަކުގަ ބޭފުޅުން ރައުޔު ފާޅުކުރައްވާނެ. އެ ރައުޔު އަޅުގަނޑުމެން އެގޮތަކަށް ވެސް ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ނިސްބަތް ކޮށްގެން ނުވާނެ، ކުރެވިގެން ނުވާނެ. އެހެންނަމަވެސް މިކަމަކީ މީ ރަސޫލުﷲ ފާނުގެ އަރިހުން އައިސްވާ ޙަދީޘްތަކަށް ބަލާއިރުގަ ދެކޮޅަށް ބާރު ލިބޭ ގޮތަށް ޙަދީޘްތައް އައިސް، އެހެންނަމަވެސް ތަރްޖީޙް ކުރެވެނީ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް އަޑު މަޑުން ކިޔެވުމަށް ކަމަށް ވިޔަސް، އަނެއްކޮޅަށްވެސް ދަލީލް ދޭ ޙަދީޘްތައް އޮތްއިރުގަ އަޅުގަނޑުމެންގެ ތެރެއިން އެއްވެސް ބަޔަކު އަނެއް ބަޔަކަށް އިންކާރު ކޮށްގެން ވާނެ ކަމެއް ނޫން. وصلى الله وسلم على سيدنا محمد وآله وصحبه أجمعين. والحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.